আঁই এদ্দে অনত্তু যদি শান্তি তোয়াইতো মনে হদ্দে অইলে, শান্তির সাথে জীবন হাডাইতো মনে হদ্দে অইলে, হনো হনো সময় মুমিন মুমিনাত অক্কলত্তুন ফেরেশানির সময় আয়ে, শান্তির সময় আয়ে। হনো হনো সময় মুমিন মুমিনাত অক্কলর উঅরে, মাথার উঅরে মুসিবতর হবর আয়ে, শান্তির হবর আয়ে। শান্তির সময় শান্তি আর অশান্তির সময় অশান্তি প্রকাশ গরন, ইয়ান এক্কান ইমানি তাকাজা। ও দুনিয়ার মুমিন মুমিনাত অক্কল, মুসলমানর মাইয়াফোয়া মরতফোয়া, মুসলমানর জিন্দেগির মাঝে শান্তি হঅদে ইয়ানর জরুরত আছে, অশান্তি হঅদে ইয়ানর জরুরত আছে। সব সময় যদি অনে আশাত থাকন দে অইলে, আল্লাহ তাআলা কুরআনে কারীমর মধ্যে ফরমার, "فليضحكوا قليلا وليبكوا كثيرا"। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ন হাসিবল্লা মানা গইজ্জে দে ন। আল্লাহ হদ্দে, ও বন্দা, তোর আঁসানি যিয়ান আছে, ইয়ানরে এক্কা হমাই দ, ন হাসিবল্লা হদ্দে ন, আঁসানিরে এক্কা হমাই দিয়রে রাকেন হয়। তাইলে আয়াত দ্বারা বুঝিত ফারিদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, আঁসন্নান হনো হারাম দে নয়, আঁসন্নান হনো ইমানর মুখালফতি তাকাজা ন। বান্দাত্তুন হনো হনো সময় আল্লাহর নিয়ামতর হতা মনত উডিয়রে মুখ দিয়রে আঁসি বাইর গরন, হনো হনো সময় জাহান্নামর হতা মনত উডিয়রে বান্দা ইবার চোগত্তুন চোগর ফানি বাইর গরন, ইয়ান এক্কান ইমানি তাকাজা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই দোনো যদি আঁর জিন্দেগির যদি শান্তিগান যদি আঁই তালাশ গরিবল্লা চাইদ্দে অইলে, আল্লাহর নবীর হাদিস অনুযায়ী, অনত্তুন যেদ্দুর তাকত আছে, যেদ্দুর সুযোগ আছে, যেদ্দুর সামর্থ্য আছে, ইন লইয়রে 10 টিয়া ফাইলে 10 টিয়া, 5 টিয়া ফাইলে 5 টিয়া, আল্লাহর রাস্তার মধ্যে মোহতাজ অল যারা আছে, মোহতাজ এহতিয়াজওয়ালা যারা আছে, এন্দিল্লা গরিব মিসকিন ফকির অক্কলরে যদি হার হালতর মাঝে অনত্তুন যেদ্দুর আছে এদ্দুর দিয়রে সহযোগিতা গরন দে অইলে আল্লাহ তাআলা অনর দিলর মধ্যেও আল্লাহ তাআলা শান্তি নাজিল গরিবো, আলহামদুলিল্লাহ। তাইলে ঈদর দিনর প্রথম তালিম অইলদে, ঈদর দিন আঁরারে কি শিক্ষা দিয়ে, কি তালিম দিয়ে, প্রথম সবক দিয়ে দে, ও বন্দা, শুধু রমজান রমজান ন, শুধু ঈদর দিন ঈদর দিন ন, একেবারে বছর শেষ অওয়া পর্যন্ত, আগামী বছর আল্লাহ হায়াতে বাঁচা রাখিলে, তোঁয়ার কোয়ালর মাঝে যদি রমজান দিয়ে দে অইলে, রোজা রাখিবার সুযোগ দিয়ে দে অইলে ভালা, আর না হয় যেন তোঁয়ার সদকার সিলসিলা জারি থাকে ফান, তুঁই নিয়মিত যেদ্দুর ফারো, এদ্দুর আল্লাহর রাস্তার মাঝে কি গরাত থাকিবা? সদকা গরাত থাকিবা। ফাইজ্জুম না দে ইনশাআল্লাহ? ঈদর দিনে কি তালিম দিয়ে আঁরারে? ফয়লা সাতর মাঝে আল্লাহর রাস্তায় কি গরন? সদকা গরন। আজিয়া আল্লাহর রাস্তার মাঝে সদকা গরি দে হন এক বন্দা আছে না, চাই দেখি তো, 5 টিয়া, 10 টিয়া, 100 টিয়া, 20 টিয়া, 30 টিয়া, আল্লাহর রাস্তার মাঝে সদকা গরি দে হনো মানুষ আছে না, একটু দেখি তো, এদুন মাইনষর ভিতরে। তাহলে আর হনো গরিবো দে সদকা? কাসিম হুজুর গইজ্জে বলে। হড়ে গইজ্জন দে? 10 টিয়া। রাস্তাত ফথর মাঝে ফকির মিসকিন ফাইয়্যে দে, তারারে দি আইস্যন দে নাকি ঘরর বউরে দি আইস্যন দে? মাশাআল্লাহ। মসজিদত নেইলিরে দিয়ে হদ্দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হায়াতে থাকিতে সদকার রাস্তা যিয়ান আছে বন্ধ ন গরিবা, সব সময় জারি রাখিবা। অনে যে তরিকালে সদকা গইজ্জন, মন দিল ফ্রেশ গরি, আল্লাহ এন্দিল্লা ফ্রেশ রাস্তা দিয়ে অনরে সম্পদ মিলাই দিবো, আলহামদুলিল্লাহ। হাদিসের মধ্যে আছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মাজান হযরত অলর ভিতরে এক বিবি নিজর স্বামী এন্তেকাল অনর ফরে রসুলর নেকার তলে আইস্যে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফরমার, ইয়া রাসূলুল্লাহ, আঁই উগ্গুয়া দোয়া বেশি বেশি ফইজ্জি, এই দোয়ার ওয়াসিতায় আল্লাহ তাআলা আঁর নসিবের মধ্যে অনর মতো এত শ্রেষ্ঠ নবী, সমস্ত নবী অলর নবী, আখের জামানার নবী, পৃথিবীর সমস্ত নবী অলর নবী, খাতামুন নবী, যিবার ফরে হনো নবী নাই, এন্দিল্লা উগ্গুয়া বড় হাস্তি আল্লাহ তাআলা আঁর নসিবত লেইক্কে, আলহামদুলিল্লাহ। অদে আঁই উগ্গুয়া দোয়া বেশি বেশি ফইত্তাম, আঁর স্বামী এন্তেকাল অনর ফরে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন একবার। আল্লাহুম্মা আজিরনি ফি মুসিবাতি ওয়াখলুফ লি খায়রাম মিনহা। অদে আঁই দোয়া বেশি বেশি ফইজ্জি, আল্লায়ে আঁরে দোয়ার বরকতে আল্লাহর নবীর নেকার তলে আইবার সুযোগ অইয়ে, আলহামদুলিল্লাহ। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই বিবি দুনিয়াত্তু এন্তেকাল, স্বামী এন্তেকাল অনর ফরে দোয়া ইবা বেশি বেশি ফইত্তো। দোয়া ইবার তরজমা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন মানি তো আল্লায় দুনিয়ার জমিনর মাঝে মানুষ সৃষ্টি গইজ্জে, আল্লাল্লা বুলি আঁরা জীবন হাডাইয়্যি, এহন আল্লার মিক্কা মুতাওয়াজ্জি অই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আঁরা বেগ্গুন আল্লাল্লাই, আল্লার মখলুক, আল্লার এবাদত গরিবল্লা আল্লাহ তাআলা দুনিয়ার জমিনর মাঝে আঁরারে সৃষ্টি গইজ্জে, ফয়দা গইজ্জে, বেগ্গুন আল্লাল্লাই, যিন গইজ্জে বেগ্গুন আল্লাল্লাই। এহন যারগই দে হইক্কা, অদে আল্লার মিক্কা। আল্লাহুম্মা আজিরনি ফি মুসিবাতি। আল্লাহ, আঁই যে মুসিবতত ফইজ্জি, এই মুসিবতর মধ্যে অনে আঁরে মুসাআদা গরো, সহযোগিতা গরো, এই মুসিবতর আঁরে বদলা দঅ, আঁরে সবরর শক্তি দঅ, এই মুসিবতর উঅরে আঁরে সবর গরিবার শক্তি দঅ, ধৈর্য ধরিবার তাকত দঅ। ওয়াখলুফ লি খায়রাম মিনহা। আঁই যে জিনিস হারাইয়্যি, তাত্তিন আর এক্কান ভালা জিনিসর আঁরে মালিক বানাই দঅ। সুবহানাল্লাহ। স্বর্ণ হাজাইয়্যো, দামি জিনিস হাজাই ফেলাইয়্যো, আল্লার হাঁছে দোয়া বেশি বেশি ফরিবা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহুম্মা আজিরনি ফি মুসিবাতি ওয়াখলুফ লি খায়রাম মিনহা। যিয়ান হারাইয়্যি, ইয়ানত্তুন আর এক্কান বেশি দামি জিনিস আল্লাহ তুঁই আঁরে কি দঅ? মিলাই দঅ। এই দোয়া ইন যদি বারবার, বারবার ফরাত থাকে দে অইলে, আল্লায় তোঁয়ার দিলত্তু ফেরেশানিরে দূর গরি, আল্লায় তোঁয়ারে ইয়াত্তুন এক্কান দামি জিনিসর মালিক বানাই দিবো ইনশাআল্লাহ। বলে যে, আঁর স্বামী দুনিয়াত্তু এন্তেকাল অনর ফরে, আঁই এই দোয়া বেশি বেশি ফইত্তাম, আল্লায় একেবারে আঁরে জগৎ বিখ্যাত নবী, পৃথিবীর সমস্ত নবী অলর নবী, খাতেমুন নবী, সাইয়্যিদুল আম্বিয়া, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বউ বনিবার কি গরি দিয়ে? সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। দে এই মুসিবতর সময় ইন কি গরাত থাকন? বেশি বেশি, বেশি বেশি ফরাত থাকন, যেন আল্লাহ তাআলা তোঁয়ারে ইয়াত্তুন আর এক্কান ভালা জিনিস কি দে, মিলাই দে, দিলত্তু ফেরেশানিরে দূর গরি দে। এহতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ ফরদানশীন মা বোনাইন, আল্লার রাস্তার মধ্যে যদি আঁরা বেশি বেশি দান গরাত থাকি, সদকা হায়রাত গরাত থাকি, এক্কান জিনিস হারি গিয়ই, জিনিস ইয়ানর বদলা যেন আল্লাহ আর এক্কান দামি জিনিস মিলাই দে ফান। আঁরা রমজান হারাই ফেলাইয়্যি, এর রমজানর ফরবর্তী জীবন যুন আছে, ইনর মাঝেও আল্লাহ তাআলা রমজানর মতো শান্তি নাজিল গরা ফান, যেন আঁরা বেশি বেশি সদকা গরাত থাকি, ইয়ান অইলে রমজানর ফরে ঈদে আঁরারে ফইলা সাত মাস সবক দিয়ে। এরফরে 2 নম্বর সবক, ঈদর নামাজ ফরিবল্লা আঁরা বেগ্গুন মাঢত গিয়ি। মাঢত যাইয়েরে বেগ্গুনে কি আদায় গইজ্জি যে? নামাজ আদায় গইজ্জি। আল্লাহ পাক রব্বুল আলামিনে কুরআনে কারীমর মধ্যে ফরমান, "ইন্না আ'তাইনাকাল কাউসার, ফাসাল্লি লিরাব্বিকা ওয়ানহার, ইন্না শানিআকা হুয়াল আবতার।" আল্লার নবী দুনিয়ার জমিনর মধ্যে আল্লার নবীত্তুন যদি মরত ফুয়াইন অদ্দে অইলে 1 বছর, 2 বছর, 2.5 বছর, 3 বছরর মাথার মাঝে মরত ফুয়াইন দুনিয়ার জমিনত্তু এন্তেকাল অই যাইত অয়। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার নবীত্তুন মরত ফুয়াইন্দর সিলসিলা যেঁত্তে জারি ন থাকের, দুনিয়ার জমিনত্তুন গুরা থাইতে মারা যার। তহন মক্কার জমিনর বড় বড় কাফের অলে আল্লার নবীরে শরম দের, "ও মুহাম্মদ, তোঁয়ার ফিছনে ফিছ নাই, তোঁয়ারে মারদ্দে অইলে সুরইয়া নাই, তোঁয়ার ফক্কে হনো কিয়ে হইয়া নাই, মাতইয়া নাই। তোঁয়ার ফিছনে ফিছ নাই। মেম্বার সাহেব দুনিয়ার জমিনত্তু এন্তেকাল ফরমাইয়ে দে অইলে বা মেম্বারি যদি চলি গিয়ে দে অইলে মেম্বারর ফুয়া মেম্বারি তিয়া। আর চেয়ারম্যানর ঘরর মধ্যে ফুজ্জিয়াইন থাকে দে অইলে চেয়ারম্যানর ফুয়া চেয়ারম্যানি তিয়াইবল্লা চা। জিম্মাদারর ফুয়া জিম্মাদারি লইবল্লা বুলিয়রে তৈয়ারি ল।" তহন বাবার সিলসিলা জারি থাকে, মেম্বারর সিলসিলা জারি থাকে, চেয়ারম্যানর সিলসিলা জারি থাকে। উক্কাডার ফুয়া উক্কাডা, সেক্রেটারির ফুয়া সেক্রেটারি যদি অদ্দে অইলে সেক্রেটারি ইতার ঘরত্তুন বাইর ন। উক্কাডার জিম্মাদারি ইতার ঘরত্তুন বাইর ন, মেম্বারি জিম্মাদারি ইতার ফ্যামিলিত্তুন বাইর ন, চেয়ারম্যানি জিম্মাদারি ইতার ফ্যামিলিত্তুন বাইর ন। এন হইয়েরে মানুষ অলে গর্ব গরিত ফারে, ফখর গরিত ফারে, তকব্বুরি গরিত ফারে, আঁর ঘরত্তুন মেম্বারি যিয়ান আছে ইয়ান হনো ঘরর মাঝে যাইতো ন দি। ইয়া নবী মুহাম্মদ, দুনিয়ার জমিনত্তুন এন্তেকাল অনর ফরে, ইবাত্তুন যদি মরত ফুয়াইন থাকে দে অইলে নবুয়তর দাওয়া গরিত ফারিবো, নবী দাওয়া গরিত ফারিবো। নবীর ফোয়া হইয়েরে মানুষ অলে সম্মান গরিবো, বাবার স্মৃতি বাকি থাকিবো, বাবার ঐতিহ্য বাকি থাকিবো, বাবার দেওয়া সম্পদর সিলসিলা জারি থাকিবো। বাফে জারি গরি গিয়ে দে, বাফে চালু গরি গিয়ে দে, এ তরিকা ইন চালু থাকিবো। যদি ফুত যিয়ান যদি ন থাকে দে অইলে, মরতফোয়া যদি ক্ষমতা লইয়া যদি ফিছত্তুন হনো কিয়া ন থাকে দে অইলে, মানুষ ইবার নাম নিশানা যিয়ান আছে ইয়ান নষ্ট অই যাইবো, বুঝন না? ও দুনিয়ার মোমেন মোমেনাত অল, যারা নবীর উঅরে ইমান আইন্নো, যারা নবীরে মুহাম্মদ হইয়েরে মানি লইয়ো, হারে মুহাম্মদ হইয়েরে মানি লইয়ো, এন নেতা বানাই লইয়ো, যে নেতার হনো ফিছনর নেতা নাই, হনো ফিছ নাই, ইবা মরর দে অইলে তোঁয়ারার হন হালত অইবো, তোঁয়ারার হন ফেরেশানির হালত অইবো? ইবা মরর দে অইলে ইবার তরিকা ইয়ানরে ধরি রাখনর মতো হনো মানুষ নাই। মরতফোয়া যিবা অ, ইবা বলে সাথে সাথে মারা যা। কয়েক বছর ফরে যেত্তে মারা যা, এত্তে কাফের অলে আল্লার নবীরে এলজাম ইয়ান দি দিয়েরে শরম দে, তোঁয়ার ফিছনে ফিছ নাই, কিছু নাই, দুম্বরি দা আলে ছাড়া কিছু নাই। তহন আল্লার নবী একটু একটু কি অইয়ে, ফেরেশানি। হায় রে, আসলে তো অই ফাল্লা, ফোয়াইন সোয়াইন থাকিলে, হ্যাঁ, বাহাদুরি দেহাইত ফারে, ফোয়াইন সোয়াইন থাকিত দে অইলে সিলসিলা জারি থাকিত ফারে। আঁরে মক্কার কাফের অক্কলে এনগরি ফেরেশানি দেহার দে, আঁর মরতফোয়াইন বেগ্গুন মারা যা, স্বাভাবিক বশর হাইসিয়তে, বশরিয়ত হাইসিয়তে, ইনসান হাইসিয়তে, মানুষত্তু উগ্গুয়া দিলর মাঝে উগ্গুয়া ধাক্কা লাগিবো নাকি ন লাগিবো? ফেরেশানি লাগিবো নাকি ন? যেকে যেকে শরম দিলে, তোঁয়ার ফিছনে ফিছ নাই, কিছু নাই, এন হঅর দিলে এক্কা অশান্তি লাগিবো নাকি ন লাগিবো যে? ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, এ অশান্তি দূর গরিবল্লা, ফেরেশানি দূর গরিবল্লা আল্লায়ে আঁই দনল্লাই কি তরিকা দেহাই দিয়ে হইত ফারনে? আল্লার নবীরে হঅদ্দে, ও নবী মুহাম্মদ, ফেরেশানি ন অইয়ো, অশান্তি ন অইয়ো। আঁই তোঁয়ারে এন উগ্গুয়া ফানির হাউজর মালিক বানাই, ফানির টেপর মালিক বানাই, ফানির কুয়ার মালিক বানাই, যে কুয়াত্তুন ফানি হাইবল্লা শুধু মোমেন মোমেনাত ন, সারা দুনিয়ার মখলুকাত অল বেগ্গুন এ কুয়াত্তুন ফানি হাইবল্লা মুহতাজ বনিবো। সুবহানাল্লাহ। এন উগ্গুয়া কুয়া আঁই অনে নবী মুহাম্মদরে দান গরির, যে কুয়ার নাম অইলদে হাউজে কাউসার, إنا أعطيناك الكوثر। তোঁয়ারে আঁই হাউজে কাউসার দিলাম, আর ফেরেশানি ন অইয়ো, অশান্তি ন অইয়ো। এরফরে তোঁয়ার ফেরেশানি দূর অইবল্লা আঁই তোঁয়ারে কি হইদ্দে হইত ফারো না? فصل لربك وانحر। শুকরিয়াত্তাই তুঁই কুরবান আদায় গরিবা আর নামাজ ফরিবা। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লাহ তাআলা হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মনর ফেরেশানি, অশান্তি দূর অইবল্লা আল্লাহ তাআলা শিক্ষা দেদ্দে, ও নবী মুহাম্মদ, তুঁই এক্কা ঈদর নামাজ আদায় গরো। তাইলে বুঝিত ফারিন দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, নামাজ যিয়ান আছে, ইয়ান এন এক্কান এবাদত, যে নামাজর ভিতরে আল্লাহ তাআলা মোমেন মোমেনাত অক্কলর অশান্তি দূর অনর ওষুধ রাইক্যে, আলহামদুলিল্লাহ। আল্লার নবীর মতো এত বড় হাস্তি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফইজ্জন্ত ফেরেশানি দূর অইবল্লা, অশান্তি হাডি যাইবল্লা যদি নামাজর তালিম দিয়ে দে অইলে দুনিয়ার মুসলমান, আঁই দনে যদি নামাজর মাধ্যমে যদি আঁই দনে যদি খুশি জাহের গরিবল্লা যদি এহন অইতে লইয়েরে মন তৈয়ার গরি ফারি দে অইলে, তাইলে ঈদর দিনে আঁই দনরে নামাজ দিয়েরে খুশি জাহের গরনর তরিকা আল্লায়ে দেহাই দিয়ে দিয়া, আঁই দনে মানি লইলাম, আলহামদুলিল্লাহ। এহতল্লাই ঈদর দিনত্তুন অনে কি হাসিল গরি ফাইজ্জো, অনরে ঈদর দিনে কি তালিম দিয়ে, অনত্তুন হোয়া ফরিবো। দুসরা নম্বরর মধ্যে ঈদর দিনত্তুন আঁই নামাজর মাধ্যম দিয়েরে খুশি জাহের গরে দিয়ান আঁই তালিম হাসিল গরি ফাইজ্জি। এহতল্লাই আঁই মরন ফইজ্জন্ত আঁর হায়াতে আল্লাহ তাআলা যতদিন রাইক্যে, ততদিন আঁই অশান্তি লাগে দে অইলে, ফেরেশানি লাগে দে অইলে, সাহাবায়ে কেরাম অক্কলর মতো জায়নামাজ বিছাইয়েরে, অজু বানাইয়েরে, দুই রাকাত নামাজ ফরিয়েরে শান্তি তোয়াইবল্লা রেডি অই থাকি, আলহামদুলিল্লাহ। শান্তি হডে দে? নামাজর ভিতরে। হডে দে? নামাজ ফইল্লে গা ফাতল অ নাকি ন যা? মাথার অত্তুন ফুজা লামাই দিয়ে হন নাকি ন যা? যারা নামাজ ফরে তারাত্তু ফুজার গরি চাইয়ো, আল্লায় তারার দিলর মধ্যে কি শান্তি, কি খুশি রাইক্যে, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে এ নামাজর মাধ্যম দিয়রে খুশি তালাশ গরিবল্লা, নামাজর মাধ্যম দিয়রে ফেরেশানি অশান্তি দূর গরিবল্লা আল্লাহ আঁরারে তৌফিক নসিব ফরমউক্কা। ফরম গরি গিয়ে। খুশি কি দিয়োরে তোয়াইয়ুম দে? 1 নম্বর সদকা, 1 নম্বর কি দি? সদকার ভিতরে আল্লাহ কি রাইক্যে? খুশি রাইক্যে। ঈদর দিন খুশি হদ্দে না? ঈদর দিন বিভিন্ন শহরত সদকা গরনর মানা কি? আল্লায়ে সদকার ভিতরে কি রাইক্যে? খুশি রাইক্যে। 2 নম্বর নামাজ, নামাজর মাধ্যম দি আল্লাহ কি রাইক্যে? খুশি রাইক্যে। এরফরে নামাজ ফইজ্যি দে আঁরা কি ঘরর মাঝে একা একা, নাকি মসজিদত একা একা ফইজ্যি, নাকি জমাতর সাথে ফইজ্যি দে? মেরে মুহতারাম সহোদরগণ, আল্লাহ হদ্দে, "واعتصموا بحبل الله جميعا ولا تفرقوا।" আল্লাহর ধর্ম, আল্লাহর দ্বীন, মুসলমানর ধর্ম, দ্বীনরে অনে, দ্বীনর রশিরে, দ্বীনর কুঁড়িরে, দ্বীনর রশি যিয়ান আছে ইয়ানরে মজবুতর সাথে ধরি রাখিবা। কিতাবত ফরমাদ্দে, মারির দাঁতে হঁরি ধইল্লে যেন্দিল্লা চাপ দিয়রে ধরা যা। আরে দিল ইতমিনান ইয়ান শুধু আঁরাত্তুন দিলর মাঝে তড়প হাদে ন, নবী অকলত্তু ফইয্যন্ত দিলর মাঝে তড়প হাইতো। আল্লাহ যে ফারে, ইয়ান কেনগরি ফারে দে আল্লাহ, আঁত্তু এক্কা দিলর মাঝে এক্কা বুঝ আইবল্লা অনরে দরখাস্ত গরি দি। নবী অকলত্তু ফইয্যন্ত আল্লাহর হাছে দিল ইতমিনান অইবল্লা বহু ওয়াকিয়াত, বহু ঘটনা, দিলর মাঝে বিশ্বাস, ইয়াকিন আরো বেশি গরি আনিবল্লা আল্লাহর হাছে দরখাস্ত গইজ্যে দে আছে। হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম, আল্লাহ মানুষ মরণর ফরে আবার জিয়াতা গরে দে ইয়ান নবীত্তু হনো অবিশ্বাস লাগেদ্দে ন, বিশ্বাস গিয়ে। তারফরেও হদ্দে ليطمئن قلبي. وإذ قال إبراهيم رب أرني كيف تحيي الموتى. হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাহ পাক রব্বুল আলামিনর হাছে দরখাস্ত গইজ্যে, আল্লাহ, كيف تحيي الموتى, অনে মানুষ অলরে কেনগরিয়রে জিয়াতা গরো দে ইয়ান এক্কাত্তুন বিশ্বাস আইবল্লা, দিল্লান ইতমিনান অইবল্লা, আরো মজবুত সহকারে দিলর মাঝে ইতমিনানর সাথে বোয়া গরাইবল্লা। মানুষ কেনগরিয়রে মরণর ফরে দুসরা বার জিয়াতা গরন দে ইয়ান এক্কা আঁরে দেহাই দঅ। আল্লাহ কি হইয়ে? قال أولم تؤمن؟ এ ইব্রাহিম, তুঁই কি ইমান ন আনো নাকি? আঁই হই দে ইয়ানরে বিশ্বাস ন আনো নাকি? قال بلى ولكن ليطمئن قلبي. আল্লাহ, কেন হতা আঁই কেন বিশ্বাস ন গইজ্যুম? আঁই নবী ন নে, অনে আঁরে নবী বানাইয়ন দে না, আঁই কেন বিশ্বাস ন গইজ্যুম? তারফরেও এক্কা দিল্লান ইতমিনান অইবল্লা। قال بلى ولكن ليطمئن قلبي. দিল্লান কলবফান এক্কা ইতমিনান অইবল্লা এক্কা অনত্তু জানিবল্লা চাইদ্দে। আঁই বিশ্বাস গইজ্যি বেগ্গুন। আসলে মূলত এক আল্লায়ে নবীর মাধ্যম দিয়রে এক্কান ঘটনা দুনিয়ার জমিনর মাঝে ফেশ গরাইয়রে দুনিয়ার মাইনষিন্তু শিক্ষা হাসিল গরন, তালিম হাসিল গরন, ইয়ান অইলদে আল্লাহর মকসদ। হনো ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম দিল ইতমিনান ন দে ইয়ান ন। এন্দিল্লা এক্কান ঘটনা সাজাইয়রে, ওয়াকিয়া ঘটাইয়রে দুনিয়ার মানুষরে শিক্ষা দিবল্লা, তালিম দিবল্লা, মাইনষত্তু যেন বুঝায়। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মেরে মুহতারাম দুস্ত বুজুর্গ। দিল ইতমিনান অইবল্লা হনো এক্কান বুঝাফরা গরন, ফুসার লন, ইয়ান অফরাধ নয়। এক্কান জিনিস অইলদে বিশ্বাস গরন, আরেক্কান জিনিস অইলদে সরাসরি দলিল ফরমান সহ বিশ্বাস গরন, মুখস্থ বিশ্বাস গরন, দলিল ফরমান সহ বিশ্বাস গরন। ইয়ান হনো আদতর খেলাফ নয়, শরীয়তর খেলাফ নয়। দলিলর সাথে বিশ্বাস গইত্তো চন, ইয়ান শরীয়তর মুখালাফতি নয়। এ হতাল্লাই আঁর আমল্লান আল্লাহর নবীর সুন্নত অনুযায়ী নামাজ ফইজ্যি দে অইলে, সুন্নত তরিকায় ফইজ্যি দে অইলে আল্লাহ কবুল গরিবো হই ইয়ান আঁরাত্তু বিশ্বাস আছে, আঁরা বিশ্বাস গইজ্যি। তারফরেও যদি কিছু দলিল তলিল বা কিছু আলামত তালামত ফাইদ্দে অইলে আরেক্কা দিল ইতমিনান বেশি অইতো। ইয়াইও মেরে মুহতারাম দুস্ত বুজুর্গ, আঁরা যে রোজা রাইক্যি, এই রোজাগিন আল্লাহর দরবারর মাঝে কবুল অইয়ে নে নাকি ন? নামাজ ফইল্লাম, নামাজ ইন আল্লাহর দরবারত কবুল অইয়ে নে নাকি ন? নেক আমল এক্কান গইল্লাম, আল্লাহর দরবারর মাঝে নেক আমল ইয়ান কবুল অইয়ে নে নাকি ন? যদিও কবুল অইবো দে ইয়ানর মাঝে বিশ্বাস রাকিতে হইয়ে, ইয়াকিন রাকিতে হইয়ে, তারফরে যদি কিছু কবুল অইয়ে দে ইয়ানর যদি কিছু আলামত থাকে দে অইলে, তহন দিল্লান আরো বেশি ইতমিনান অয়। তাহলে কবুল অইয়ে নে নাকি ন, ইয়ানর এক্কান প্রমাণ দেদ্দে, উগ্গা মানুষ জোহরর নামাজ ফইজ্যে। ইবাত্তু যদি আবার আসরর নামাজও ফরিবার যদি তৌফিক অইয়ে দে অইলে, হয়তো তুঁই একেবারে ইয়াকিনর সাথে বিশ্বাস গরি ফেলাইবা, আল্লাহ তোঁয়ার জোহরর নামাজরে কবুল গইজ্জে, আলহামদুলিল্লাহ। উগ্গুয়া মানুষ উগ্গুয়া চিল্লা দিয়ে, তবলিগর উগ্গুয়া উসুল আছে দে, বছর উগ্গুয়া চিল্লা দন, নেসাবি চিল্লা। 3 দিন, মাসে 3 দিন দন। তবলিগর উসুল, ফত্যি মাসর মাঝে তিন্নান তিন্নান দিন দেদ্দে অইলে, বছর উগ্গুয়া উগ্গুয়া চিল্লা দেদ্দে অইলে, জীবনর মাঝে উগ্গুয়া তিন চিল্লা দেদ্দে অইলে, তইলে মানুষ ইবা তবলিগর এতেবারে, তবলিগর নেসাবর এতেবারে, ইবা উগ্গুয়া কামেল তবলিগর অইয়া এবং তবলিগর আমির সাব এন হইয়েরে মানুষে ডাকে ইবা। তইলে উগ্গুয়া যে তরতিব আছে, নেসাব আছে। 3 দিন্না উগ্গুয়া দিবা দে, আগামী মাসর মাঝে যদি আর উগ্গুয়া 3 দিন্না দিবার সুযোগ অইয়ে দে অইলে, অনে ইয়ান বিশ্বাস রাখিত ফারিবান আল্লাহর দরবারত, আল্লাহ আঁর প্রথম 3 দিন্না কবুল গইজ্জে, আলহামদুলিল্লাহ। ইয়ানত্তু মুরাদ হনো এন নয়, দুসরা সপ্তার মাঝে বা দুসরা মাসর মাঝে 3 দিন্না আর উগ্গুয়া যাইবল্লা তৌফিক ন মানি, ফইলার উগ্গুয়া কবুল ন অয় নয়। উগ্গুয়া আছে দে, কবুল গইজ্জে দে ইয়ানর আলামাত দেহার দে। হনো হনো হারনে অনর এক্কান ডঁর মুসিবত আগিয়ে, ফেরেশানি আইয়নর হারনে দুসরা মাসর মাঝে নেসাবি 3 দিন্না বাইর অইবল্লা সুযোগ ন, এন অইত ফারে। তার মানে কি অনর আগর ইয়ান কবুল ন দে মানা ন হনো? ইয়ান ন। মানা ইয়ান বুঝাইবল্লা কবুল অ দে মানা ইয়ানর আলামত দিয়েরে বুঝাইবল্লা চেষ্টা গরি দে। 3 দিন উগ্গুয়া গিয়ে, আগামী মাসে আর উগ্গুয়া যাইবার সুযোগ অইয়ে। এ বছর নেসাবি চিল্লা হাডিবার সুযোগ অইয়ে, আগামী বছরও অন্তত নেসাবি চিল্লা হাডিবার সুযোগ অইয়ে, তইলে অনে বুঝিত ফারিবান ইতমিনানর সাথে আল্লাহ আঁর গত বছরর চিল্লা ইবার আলহামদুলিল্লাহ কবুল গইজ্জে। ইয়া মেরে মোহতরম দোস্ত বুজুর্গ, আল্লায় অনরে রমজানর আগে মাইকর আওয়াজ দি মসজিদর মাঝে, মক্তবর মাঝে, হেফজহানার মাঝে, মাঠর মাঝে, রাস্তার মাঝে, ময়দানর মাঝে যে আল্লায়ে ওয়াজর মাহফিলর মাঝে বইয়েরে ওয়াজর হতাবার্তা, কোরআনর হাদিসর হতাবার্তা ফুনিবল্লা এক্কান তৌফিক মিলাই দিয়ে, এ আল্লাহ আবার রোজা যাইতে ন যাইতে আবারও ওয়াজ মাহফিলর মাঝে, মজলিসর মাঝে আইয়েরে কোরআন আর হাদিসর হতাবার্তা ফুনিবল্লা যে আল্লায়ে আবার মৌকা মিলাই দিয়ে দে, ইয়ানত্তু অনে বুঝিত ফারিবান, আল্লায়ে ইয়ার আগে অনে যিন ওয়াজ ফরা ফুইন্নন, হয়তো আল্লাহ তাআলা অনর ওয়াজ ফরা ফুনা ইনরে কবুল গইজ্জে, আলহামদুলিল্লাহ। তো আল্লাহত্তু যারে ফছন্দ লাগে, তারে বলে আল্লাহ ভালা হামল্লা বাছাই গরে। ইসতাফাল্লাহু আবদাহু। আল্লাহ আল্লাহর বন্দারে বলে ভালা হামল্লা বাছাই গরে। এক্কান হাম গরিবা দে যদি ইয়ান যদি আল্লাহত্তু ফছন্দ লাগি দে অইলে, আল্লাহ ইবারে নেক আমল ইয়ানর মাঝে আবার শরিক অইবার সুযোগ গরি দে, আলহামদুলিল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, রমজানর মতো এক্কান দামি এবাদত গরনর ফরে আল্লায়ে আঁরারে ডঁর ডঁর গুনার মাঝে শামিল অইবার আগে, আল্লায়ে রমজানর 30 রোজা শেষ গরনর ফরে ঈদর দিন, ঈদর নামাজ, দামি নামাজর মাঝে শামিল গরে। এরফরে 4-5 দিন যাইতে ন যাইতে জুমার নামাজ আদায় গরিবার সুযোগ গরি দিয়ে। এর ভিতরে ডঁর ডঁর গুনা হাজ গরিবল্লা সুযোগ ন ফা। আবার ওয়াজর মতো এন্দিলা এক্কান মুবারক যেডে রহমত সাকানাত নাজেল অ জাগা ইয়ানর মাঝে আবার আল্লাহ তাআলা আঁরারে নেক আমলর হতাবার্তা ফুনিবল্লা এক্কান সুযোগ মিলাই দিয়ে, উলামায়ে কেরাম অক্কলর জবানত্তু কোরআন আর হাদিসর হতাবার্তা ফুনিবল্লা, ইয়ানত্তুন আঁরাত্তু ডইল্লা মিক্কা আল্লাহর হাছে এই জিনিসসান ইয়াকিনি বা বিশ্বাস রাখি ফেলাই ফাইজ্জুম দে আঁরা যে আল্লায়ে আঁরার গইজ্জে দে এবাদতরে আল্লাহ কবুল গইজ্জে, আলহামদুলিল্লাহ। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অক্কল, নেক মজলিসত, কোরআনর মজলিসত, কোরআনর মাহফিলর মাঝে নিজর ব্যস্ততারে এক সাইডে গরি রাখি, নিজর শুগুলাত অক্কলরে এক সাথে রাখি, এক সাইডে গরি রাখি, কোরআনর মজলিসর মাঝে হাজির অইত ফারন, ইয়ান এক্কান বহুত বড় এক্কান ভালা নসিব, বহুত ভালা নসিব ইয়ান। কেন ভালা নসিব? অনে যে 1.5 ঘন্টা, 1 ঘন্টা কোরআনর হতা ফুনিবল্লা, হাদিসর হতা ফুনিবল্লা অনর মোবাইল আছিল, মোবাইল সাইলেন্ট দি, মোবাইল ডাটা বন্ধ গরি, মোবাইল স্টপ দি, অনর আদরর বিবির চেহারা দেখা বন্ধ গরি, অনর ফুজ্জিয়াইন্দর লইয়েরে খেলা বন্ধ গরি, যারার লইয়েরে খেলাইলেও সদকার সোয়াব, যার চেহারা চাইলেও সদকার সোয়াব, এন এন কিছু চেহারা ঘরর মাঝে রাখি আইস্যো মা দে বাবা, যারার চেহারার মিক্কা চাইলে কবুল অইয়া হজর দে উমরার সোয়াব দে, সুবহানাল্লাহ। এমন বেগ্গুন বন্ধ গরি আইয়েরে নিজর তাজকিয়াতুন নফস, নিজর নফসরে তাজকিয়া গরিবল্লা, গুনাত্তু ফরিষ্কার গরিবল্লা, নিজর নফসরে ফরিষ্কার বানাইবল্লা, নিজর শরীলরে ফরিষ্কার বানাইবল্লা, নিজর আমলনামারে ফরিষ্কার বানাইবল্লা, কোরআনর হতা ফুনিবল্লা 2 ঘন্টা, 1.5 ঘন্টা, 1 ঘন্টা মসজিদত বই থাইক্যে দে, আল্লায় হইতো কিয়ামতর ময়দানর মাঝে হনো আমল ন ফাইলেও আল্লায় 1 ঘন্টা ইয়ানরে নাজাতর উসিলা বানাইত ফারে ইনশাআল্লাহ। এর চেয়ে বড় ফায়দা আর কি লাইবো? এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, এ কোরআনর মজলিস ইনরে আঁরা ফিট ন দিয়ুম, হার হালতর মধ্যে, হার হালতর মধ্যে কোরআনর মজলিসরে মুম দি থাকিম দে, ফিট দিম দে নয়। ফারিম না যে ইনশাআল্লাহ? মেরা মুহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোন অক্কল, আঁরা ঈদর নামাজ ফরিয়রে যার যার ঘরত তেতে আগি গই, যার যার এগানা গোষ্ঠীর খোঁজ খবর তেতে লইয়ে, ঈদর নামাজর মাঝে শেষে নামাজ ফরি বাদে মোনাজাত গইজ্যে, আত্তান মুখর মাঝে ফুঁছি দিয়রে নিজামত যার যার হাজর মাঝে শামিল অই গিয়ে। বাদ বাকি এই জিনিসসান নলেজর মাঝে, এই জিনিসসান মাথার মাঝে, ব্রেইনর মধ্যে অনরাত্তু আইস্যে না হনোদিন? আঁই যে ঈদর নামাজ ফইল্লাম, এই ঈদর নামাজর মাঝে আঁরা বেগ্গুন একসাথে সারিবদ্ধ অইয়েরে এক জাগার মাঝে বইয়েরে নামাজ আদায় গইল্লাম। এক ইমামরে সামনে দিয়রে, এক ইমামর খুতবা ফুনি, ইমামর নামাজর তেলাওয়াত ফুনি, সালাম ফিরাইয়রে, বেগ্গুন একসাথে মোনাজাত ধরি, আবার বেগ্গুন যার যার ঘরর মাঝে তার তার এগানা গোষ্ঠী, তার আত্মীয় স্বজনর সাথে সাক্ষাৎ গরি ঈদর দিন্নান বিদায় দিলাম। ঈদর দিনে আঁরারে কি তালিম দিয়ে, ঈদর দিনে আঁরারে কি শিক্ষা দিয়ে, এই জিনিসসান আঁরাত্তু জেহেনর মাঝে হনোদিন আইস্যে না? রোজা গিয়ে রোজায় কি শিক্ষা দিয়ে অনরে? আর ঈদ গিয়ে ঈদে কি তালিম দিয়ে অনরে, ঈদত্তু কি হাসিল গরি ফাইজ্যন অনরে? রোজা রাখি মানুষ বিইন্না অইতে লইয়েরে সেহরির সময় শেষ অনর ফর অইতে লই আবার ইফতারির সময় অন ফইয্যন্ত ফান হাদ্দে ইবা ফান হানা বন্ধ, সুড়া হাদ্দে ইবা সুড়া হানা বন্ধ, আগে গাইল দিতো দে ইবা গাইল দিয়া বন্ধ, গিবত গইত্তো দে ইবা গিবত গরা বন্ধ, শেকায়েত গইত্তো দে ইবার শেকায়েত গরা বন্ধ। ইন বেগ্গুন ফার অইয়েরে আঁরা রমজান শেষ গরিয়রে আইজ ফইয্যন্ত আইস্যি। ইয়ানত্তু মানি রমজান গিয়ে দে ন হাইয়রে ন লইয়রে সারা দিন উয়াইস্যা থাকি থাকি যে রাইত্তান দিন্নান হাডাই দিয়া আইলাম, এই দিন ইনর দ্বারা আঁরারে কি বুঝার, আঁরাত্তু কি হাসিল গরন চার? কিতাব অলা লেখেদ্দে, ইনসান জাতি ঈদ মানি জানে দে খুশি। ঈদ মানি কি যে? খুশি। ঈদ মানি কি যে? খুশি। এতে ঈদর হাকিকি মানা অইলদে লউটি আইয়ন, বারবার লউটি আইয়ন। বারবার লউটি আইয়ন। এক বছর ফরে ফরে ফিরি আইয়ন, কোরবানর ঈদ, রোজার ঈদ, ফিরি ফিরি আইয়ন। আদা ইয়াউদু, লৌটনা, লৌট কর আনা, ফিরি আইয়ন। বারবার বারবার ফত্যি বছর বছর ফিরি আইয়ে দে এতল্লাই দিন ইয়ানরে ঈদ হই নাম রাইক্যে, ঈদর দিন হই নাম রাইক্যে। কিন্তু বাইল্লা তরজমা অইলে ঈদর দিন মানে কিয়র দিন? খুশির দিন। ঈদর দিন মানে কিয়র দিন যে? খুশির দিন। মেরা মোহতারাম দোস্ত বুজুর্গ, ঈদর দিন খুশির দিন, মাইয়াফুয়ার জেহেনত, মরতফুয়ার জেহেনত, বুড়া অলিও, গুড়া অলিও, দামি অলিও, বেদামি অলিও, ফয়সাওয়ালা অলিও, ফয়সা ছাড়া অলিও, হার হালতর মাঝে মানুষর জেহেনর মাঝে আছে দে, ঈদর দিন মানি ফুয়াইন সুয়াইন দে খেলা দে দিন, খুশির দিন। কিন্তু মেরা মোহতারাম দোস্ত বুজুর্গ, এ খুশির দিনরে পৃথিবীর মানুষ কি দিয়রে খুশির দিন ইয়ানরে উদযাপন গইজ্যে, আদায় গইজ্যে? আঁই দনে যদি কিতাব খুলি চাই, এ ঈদর দিন ইয়ান খুশির দিন হিসাবে আঁই দনে আদায় গইজ্যি দে, আল্লাহ পাক রব্বুল আলামিনে আঁই দনরে কি দিয়রে আদায় গইত্তো হইয়ে খুশির দিন, ইয়ানর মিক্কা চাইদ্দে অইলে এক্কান এক্কান হারন ইন আঁই দনল্লাই বহু বড় বড় জীবনর এক্কান এক্কান সবব বনি থাকিবো। ঈদর দিন বিন্না সরে ফজরত্তর মাঝে কি ওয়াজিব যে? হঅ না যে? রোজার ঈদর দিন বিন্না সরে কি ওয়াজিব? সদকাতুল ফিতর ওয়াজিব। কি ওয়াজিব যে? সদকাতুল ফিতর ওয়াজিব। যারাত্তুন নেসাব ফরিমাণ সম্পদ আছে, এক বছর ন দিয়ে আনল্লাই জাকাত ফরজ নয়। নেসাব ফরিমাণ কিন্তু কি আছে? সম্পদ আছে, বেগ্গুন মিলাই তিলাই চাইলে। জাকাত ফরজ ন দে এক বছর ন এতল্লাই। এন হইরে আঁরা জাকাত আদায় ন গরি, বয়স ন দে এতল্লাই। কিন্তু জাকাত ফরজ অদে ইদুন সম্পদ ইবাত্তু আইস্যিল। ইদুন সম্পদর মালিক বইন্যে জাকাত ন দে দে বছর ন ফুরা দে এতল্লাই। কিন্তু ইবাত্তুন সাদকাতুল ফিতর ওয়াজিব অইবো। তইলে ঈদর দিন বিন্না সাদকাতুল ফিতর ওয়াজিব। কিন্তু সুবিধার লাই ঈদর আগে দিলেও যাগই ইয়ান হই, ইমাম অলে, খতিব অলে, মুহাদ্দিস অক্কলে, মুফতিয়ানে কেরাম অক্কলে, রমজানর শুরু অইতে লইয়েরে শেষ ফইয্যন্ত ফিতরার টিয়া দিয়ে দে ইন সহি হিসাবে ফতোয়া দে। যদিও বিন্না, ঈদর দিন বিন্না ওয়াজিব অইলেও, আগে দে ফেলাইলেও তহন সহি অ, এই হিসাবে রমজানর আগেও ফিতরার টিয়া দিয়ে। আর ঈদর ফরে দেদ্দে অইলে ইবার ফিতরা ন বনিবো, স্বাভাবিক সদকা বনি যাইবো। এই হিসাবে ঈদর নামাজর আগে তুলি ফেলা। ফিতরার টিয়া দিলে দো, ইমাম সাবল্লা টিয়া দিলে দো, খতিব সাবল্লা টিয়া দিলে দো, হাদিয়া দিলে দো, ইন অনরা ফিতরার নিয়ত গরা ফরিবো, ইতারা ফিতরার নিয়ত গরি ঈদর নামাজর আগে দে ফেলন সবচেয়ে বেশি বেহতর, ইবার ফিতরাগান যেন সহি অ। তইলে মেরা মোহতরম দোস্ত বুজুর্গ, ঈদর দিন সূর্য উদয় অনর ফরে, বেল উডনর ফরে, যে জিনিস্সান দিয়রে আল্লাহ তাআলা আঁই অনরে খুশি জাহের গরিবল্লা হয়, যে এবাদত্তান ফয়লা সাতর মাঝে গরা ফইজ্জে, এ এবাদত ইয়ানর নাম অইলদে সাদাকাতুল ফিতর। ও ফর্দানশীন মা বোনাইন, ঈদর দিন শেষ অই গিয়ই, আল্লাহ তাআলা দুসরা বার যদি আবার দেদ্দে অইলে অনে ঈদর দিন লত ফাইবা। এর ভিতরে হায়াত যদি শেষ অই যার গই দে অইলে ঈদর দিন ফাইবার আর হনো সুযোগ নাই। আঁই অনরে ঈদর দিন সারা দিন দিন ইয়ানে কি তালিম দিয়ে, কি হাসিল গরাইয়ে? আঁই অনে ফয়লা সাতর মাঝে কিতাবে দেহাই দিয়ে দে তরিকার মিক্কা যদি চাইদ্দে অইলে, আঁই অনে যদি খুশি চাইদ্দে অইলে, আঁই অনে যদি শান্তি চাইদ্দে অইলে দুনিয়ার জমিনর মাঝে ঈদর দিনরে শান্তির দিন হয় দে ন নে, খুশির দিন হয় দে ন নে? হতাল্লাই এ খুশি ইয়ান কি দিয়রে হাসিল গরাইবো? ফয়লা সাতর মাঝে আল্লাহর রাস্তার মধ্যে সদকা গরিয়রে খুশি হাসিল গরা ফরিবো। এহতাল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, মানুষর হাছে ফইসা অই যার গই দে অইলে মানুষ আর ফইসা ইয়ানরে হাতর সেরত্তুন গলাইবল্লা ন চা। আজিয়া আঁর মসজিদর মধ্যে আসরর নমাজর ফরে আল্লাহর নবীর এক হাদিস বর্ণনা গরিবল্লা থিয়াই, আসরর নমাজর ফরে ফাজাইলে সাদাকাত হাতত লনর ফরে মুসল্লিয়ানে কেরাম অক্কলরে বয়ান গরিবার সময় উগ্গা সামনে হাদিস ফইজ্জে। এই হাদিসর মধ্যে আল্লাহর নবী ফরমার, ও দুনিয়ার মুমিন মুমিনাত অল, মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই অনে আল্লাহর রাস্তার মধ্যে বেশি বেশি সদকা গরি। সদকা গরিবার সময় গনি গনি সদকা ন গরিবা, আগইন্না সদকা গরিবা। সদকা গরিবার সময় সম্পদরে কুট্টাই ন ফেলাইবা। সদকা গরিবার সময় সদকা গরিবার টাইম আইদ্দে অইলে সম্পদর মিক্কা চাই ন থাকিবা, সম্পদর মহাব্বত দিলর মাঝে বেশি ন জমাইবা। সদকা গরিবার টাইম আইস্যে দে অইলে অনর ঘরর ডাহর তালেবে এলম অল মাদ্রাসার মাঝে ফরিবল্লা, ফন্না ফরিবল্লা সুযোগ ন ফার। উগ্গুয়া কুর্তা গাত দিয়রে ঈদর দিন ঈদর নামাজ আদায় গরিবল্লা ফইজ্জন্ত নতুন হঅর সিলাইবল্লা সুযোগ ন ফার। এন এন গরিব মাইনষর ফুজ্জিয়াইন অল আছে, অনর ডান ডাকে, বাম ডাকে, অনর মুন ডাকে, অনর ফিছনর ডাকে। যে ফুজ্জিয়াইন্দে সুন্দর এক জোড়া জুতা ফিন্দিয়রে ঈদর নামাজর মধ্যে নামাজর ময়দানত যাইবার মতো তাকত নাই। আবার অনর ডান ডাকে বাম ডাকে এমন গরিব মানুষ অল আছে, যে গরিব মানুষ নিজর ফুজ্জিয়াইন্দরে ঈদর দিন সুন্দর নতুন হঅর ফিঁদানোর মতো তাকত নাই গরিব দে তল্লাই। এন গরিব মানুষ আছে, যিবা 1 বছর 6 মাস ফইজ্জন্ত গরুর গোস্ত, এন্দিল্লা মোষর গোস্ত, ছঅলর গোস্ত বাজারত্তুন কিনি আনি ফুজ্জিয়াইন্দরে হাবাই ন ফারে। এন্দিল্লা গরিব মানুষ আছে, যে গরিব মানুষত্তুন শুধু মাথা ঘুরাদ্দে ন, ফেট কোঁরাদ্দে ন। আঁই অনত্তুন ফেট কোঁরাদ্দে অইলেও, মাথা ঘুরাদ্দে অইলেও, ডঁর মানুষ অদ্দে অইলে বড় প্রাইভেট হাসপাতালর মাঝে যাইয়েরে, প্রাইভেট ডাক্তার দেহাইয়েরে 5000, 6000, 7000 টিঁয়া হরচ গরি। আবার অনর ঘরর ডাহে এন গরিব মানুষ আছে, যিবাত্তুন ক্যান্সার অই গিয়ই, আলসার অই গিয়ই, ফেডর ভিতরে টিউমার অই গিয়ই, 1 বছর 2 বছর ফইজ্জন্ত হষ্ট ফার, এহনো ফইজ্জন্ত উগ্গুয়া প্রাইভেট হাসপাতালত যাইয়েরে প্রাইভেট ডাক্তার দেহাইবার মতো সামর্থ্য নাই। এমন গরিব গরিব মানুষ আছে। এন্দিল্লা গরিব মানুষরে সদকা গরিবার টাইম যেত্তে আইবো, ফর্দানশীন মা বইনাইন অল, সমাজর মানুষ অল বেগ্গুন ইতার ঘরত যাইয়েরে যেত্তে সুপারিশ গরে, ও আল্লার বন্দা, আল্লায় অনরে ন দে দে এন্দিল্লা হনো কিছু নাই, টাকার বান্ডিল অনর ঘরর মাঝে জমা আছে। মেহেরবানি গরি আজিয়া এক মাস ন, বছরকে বছর টিউমার লইয়েরে হষ্ট ফাদ্দে, ফেডর ভিতরে ক্যান্সার অইয়ে দে, আলসার অইয়ে দে, অনর ফুজ্জিয়ানিতে বুলি সিএনজি ঢাহাইয়েরে, মাইক্রো নৌকা ঢাহাইয়েরে হাসপাতালত যাইতা। কিন্তু আজিয়া ইতার ঘরর মাঝে ফুসা নাই দে তল্লা। এ মানুষ্যুয়া লক্ষ লক্ষ টাকার চিকিৎসার জরুরত অইয়ে দে, তারফরেও 1000 হনো কিয়র মুসাআদা হাতত ন ফাদ্দে, ডাক্তরর হাছে যাইয়েরে কি টিউমার অইয়ে, নাকি ক্যান্সার অইয়ে, নাকি আলসার অইয়ে, জিনিস্সান চাইবল্লা ফইজ্জন্ত তাকত নাই। এন্দিল্লা গরিব মানুষরে মুসাআদা গরিবল্লা টাইম যেত্তে আইবো বান্দা, এক নজর গরিবর চোকর মিক্কা, আরেক নজর ধানর টালর মিক্কা, এক নজর গরিবর ফুয়া ফন্না ফরি ন ফারেদ্দে ইবার মিক্কা, আরেক নজর অনর ব্যাংক ব্যালেন্সর মিক্কা, টাকার মিক্কা নজর গরান ন থাকিও। আল্লার নবী ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লার রাস্তার মাঝে যদি সদকা গরিবার সময় যদি গনি গনি দঅ দে অইলে, ডরাই ডরাই হাত হাঁফের, হইল্লা হাঁফের, এদুন টিঁয়া কেন আল্লার রাস্তাত দান গইজ্জুম, এদুন টিঁয়া কেন ইমামর বেতন দিয়ুম, এদুন টিঁয়া কেন ফুরকানিয়া মাদ্রাসার উজুর অলর বেতন দিয়ুম, এদুন টিঁয়া কেন মক্তবর উজুরর বেতন দিয়ুম। এন হই হইয়েরে ভালা হাজর মাঝে সদকা গরিবার সময় আত হাঁফের, হইল্লা হাঁফের, মাথা হাঁফের, দিল হাঁফের, একবার টিঁয়ার মিক্কা চা, আর একবার গরিব মানুষর মিক্কা চা। এন্দিল্লা গরি গনি গনি যদি সদকা গরন দে অইলে আল্লাহ তাআলা অনরে দিবার সময় এন্দিল্লা গনি গনি দিবো। আল্লাত্তুন মন চাসে দে, বান্দা আল্লার রাস্তার মধ্যে সদকা গরে দে অইলে ইবা শুধু 700 গুণ বাড়াই দিবো দে ন, একে 10 টিঁয়া দিবো দে ন, একে 10গান নেকি দিবো দে ন, একে 70গান নেকি দিবো দে ন। والله يضاعف لمن يشاء। আল্লার দিয়া এমন দিয়া, হয়তো বান্দার কল্পনা আছিল, বান্দার যে জেহেনর মাঝে যে এক্কান সকল আছিল, এই সকলত্তুন আরো শুধু এক ডাবল, দুই double, three double, four double, five double ন, বান্দার তাকতর, বান্দার সাইধ্যর বাইরে দে দে, ইবার নাম অইলদে আল্লাহ। অনে যেত্তে দিবার সময় ডরাই ডরাই গনি গনি দিবা, আল্লাহ হদ্দে আঁই তোরে গনি গনি দিম। আর যদি অগনা দঅর, আঁই তোরে অফুরন্ত নিয়ামত দিম, আলহামদুলিল্লাহ। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, এ ঈদর দিন এত বড় এক্কান দিন আঁই দঅনত্তুন গুজরি গিয়ই, এ ঈদর দিনত্তুন কি হাসিল গইজ্জো মা? ঈদর দিন যদি খুশির দিন অদ্দে অইলে খুশির দিন প্রথম দিন আঁই অনরে আল্লার নবী আল্লার রাস্তার মধ্যে সদকা গরি দিয়রে আঁই অনরে ঈদর ময়দানত যাইবল্লা হই। ইয়ানত্তু বুঝি ফারিদ্দে সদকার ভিতরে আল্লাহ তাআলা মুমিন মুমিনাত অক্কলর শান্তিরে গলাই রাইক্যে, আলহামদুলিল্লাহ। কিয়র ভিতরে দে? সদকা, সদকা। এন নয় যে ঈদর দিন দি বস ফুরাই গিয়ে, রমজানর দিন ফুরাই গিয়ে, ইন আগামী বছর রমজান আইয়ে ফইজ্জন্ত আর দিয়া ন ফারবান দে ফেলাই দে একেবারে। এন না যে হনো? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ঈদর দিনর প্রথম আমল যিয়ান সদকার মাধ্যম দিয়রে আঁই অনে খুশি জাহের গইজ্জি, ঈদর দিন ফালন গইজ্জি, তাহলে কিন্তু বুঝিত ফারিদ্দে, ও মুসলমানর মাইয়াফুয়া মরতফুয়া, অনত্তুন যদি খুশি চাইতে মনে হয়, অনত্তুন যদি ফারাহাত শান্তি চাইতে মনে হয়, শান্তি একমাত্র আল্লাহ তাআলার রাস্তার মধ্যে সহি তরিকা লইয়েরে সদকা গরনর ভিতরে আল্লাহ শান্তি গলাই রাইক্যে, আলহামদুলিল্লাহ। ফেরেশানি ফদ্দে মাইয়াফুয়া মরতফুয়া অল, জামাইয়ে হষ্ট দের, জামাইরে বউয়ে হষ্ট দের, মা বাফরে ফুজ্জিয়াইন্দে হষ্ট দের, ফুজ্জিয়াইন্দরে মা বাফে হষ্ট দের, ধান্দাহর মানুষরে এ ফ্যামিলিয়ে হষ্ট দের, এ ফ্যামিলিরে ধানঢাকর মানুষে হষ্ট দের, বানঢাকর মানুষে হষ্ট দে। ও আল্লাহর বন্দা বন্দি, দুনিয়ার জমিনর মাঝে হনো মানুষরে বুঝাই ফাইল্লিও ন ফাইল্লিও, অনে মন হারাফ ন গইজ্জো। গরিব মিসকিন অক্কল যদি থাকে দে অইলে 10 টিঁয়া, 20 টিঁয়া, 100 টিঁয়া ইমাম সাহেবর ফকেটর ভিতরে গলাই দিবা। চিল্লা হাডি ন ফারে দিবারে চিল্লার খরচ দিবা, 200 টিঁয়ার ব্যবস্থা গরি দিবা, 300 টিঁয়ার ব্যবস্থা গরি দিবা। এ সদকার বিনিময় অনর দিলর মাঝে যে এক্কান অশান্তি গুজরের, আজিয়া বছরকে বছর ফেরেশানি দূর ন দেন এক্কান অশান্তি। এ সদকার বিনিময় আল্লাহ তাআলা অনর অশান্তি ইয়ানরে দূর গরি দিবো, আলহামদুলিল্লাহ। এতল্লাই আল্লাহ তাআলা কোরআনে কারীমের মধ্যে ফরমান, يا أيها الذين آمنوا أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع فيه ولا خلة ولا شفاعة والكافرون هم الظالمون. ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এন এক্কান দিন আইয়ের ফোঁছের গাই, যে দিন মানুষ শুধু অশান্তি আর অশান্তি জীবন হারাইবো, ফেরেশানি ফেরেশানি জীবন হারাইবো। হাত্তা কে ময়দানে হাশরর সমস্ত মানুষ বেগ্গুন ইয়া নফসি, ইয়া নফসি, ইয়া নফসি হই হইয়েরে সময় হারাইবো। 1 বছর ন, 50,000 বছর পর্যন্ত ময়দানে হাশরর মাঝে তিয়াই থাকা ফরিবো। এ সময় ইয়ান অইলে অশান্তির সময়, ফেরেশানির সময়। এ ফেরেশানির সময় ইয়ান আঁই দনত্তু যদি শান্তির সময় বানাইবল্লা মনে হয় দে অইলে, ফেরেশানির জাগা, এই জাগা ইয়ানরে যদি আঁই দনত্তুন শান্তির জাগা বানাইতো মনে হয় দে অইলে, আল্লাহ হদ্দে বন্দা, এ দিন ইয়ান আইবার আগে আগে, أنفقوا مما رزقناكم من قبل أن يأتي يوم لا بيع। যেদিন মানুষ অলে যদি একজন আরেকজনর ফেরেশানিরে দূর গইত্তো চায় দে অইলে হনো কিয়ত্তুন তাকত নাই। নিজর ফেরেশানি দূর দুনিয়ার জমিনর মধ্যে ফুঁসাই দিলে মানুষ অলে গ্রেফতার গরের দিনত্তুন গ্রেফতারি পরোয়ানা ছিঁড়ি ফেলাইত ফারে, হাডি ফেলাইত ফারে, ধরিয়রে বান্দিয়রে লই যার গই দে মানুষ অলরে টাকা দের দে অইলে দড়ি যিয়ান লইয়েরে বাইন্দে, রশি ইয়ান আবার খুলিবার সুযোগ মিলাই দে। ধরি লই গিয়ে দে মানুষ ইবারে ফেরত আনিবার সুযোগ থাকে। মাইত্তো চার দে মানুষ ইবারে টিঁয়া চার দে অইলে, টিঁয়া দের দে অইলে মারনত্তুন বাঁচি থাকিত ফারে। দুনিয়ার জমিনর মাঝে বেচা কিনা চলে, ঘুষ চলে, সুদ চলে, লেনদেন চলে, হনো এক্কান দিয়রে মুসিবতত্তুন উদ্ধার অইবার সুযোগ থাকে। কিন্তু ময়দানে হাশর এন এক্কান জমিন, এন এক্কান জাগা, যে জাগার মধ্যে মানুষ অল একজনে আরেকজনর সহযোগিতার মাধ্যমে বাঁচি ফারে দে জাগা নয়। এহতল্লা আল্লাহ হদ্দে, দুনিয়ার মুমিন মুমিনাত অল, যেদিন ফেরেশান আর মুসিবত উঠা ফরিবো দিন ইয়ানর মাঝে যদি আঁই দনত্তুন শান্তি চাতে, ময়দানে হাশরর মাঝে তিয়াই থাকিবল্লা আজ্জু লাগে দে অইলে, মনে হয় দে অইলে, আল্লাহ হদ্দে দুনিয়ার জমিনর মাঝে বেশি বেশি আল্লাহর দিয়া সম্পদত্তুন আল্লাহর রাস্তার মধ্যে খরচ গরো। তাইলে বুঝা যাদ্দে ময়দানে হাশরর ফেরেশানিও আল্লাহ শান্তি লইয়েরে ফাল্টাই দিবো, একমাত্র কিয়র উসিলায়? যে সদকার উসিলায়। আল্লাহর রাস্তার মাঝে খরচ গরনর ওয়াসিতায় আল্লায়ে ময়দানে হাশরত পর্যন্ত অশান্তিরে দূর গরি কি নাজিল গরি দিবো? যে শান্তি নাজিল গরি। যেদিন শান্তির দিন, খুশির দিন, ঈদর দিন। ঈদর দিন মানে শান্তির দিন, খুশির দিন, যেহেতু আঁরা মানি লইয়্যি, তাইলে এ শান্তি আল্লাহ এবং আল্লাহর নবী কি দিয়েরে শুরু গইত্তে হইয়্যে? ফইলা সাতর মাঝে ঈদর নামাজর আগে হয়তো তোঁয়ারা কি গরো? আল্লাহর রাস্তার মাঝে সদকা গরো। সদকা গরিয়রে ঈদর দিনরে উদ্বোধন গরো। তাইলে এ তালিম দ্বারা আঁই দনত্তুন মানি লওয়া ফরিবো দে, জানি লওয়া ফরিবো দে, আল্লায়ে, আল্লাহ বন্দার শান্তি হডর ভিতরে লুকাই রাইক্যে? সদকার ভিতরে। শান্তি আঁরা বেগ্গিনে চাই নাকি ন চাই দে? হার উগ্গুয়া মাইয়াফুয়া মরতফুয়া শান্তি চা। শান্তি চাইতে মনে হদ্দে অইলে এক্কান আমল, সদকা বেশি বেশি গরিবান, সদকার ভিতরে আল্লাহ কি রাইক্যে দে? শান্তি রাইক্যে। ফারিম না দে ইনশাআল্লাহ? ঈদর দিন হনে হ টিঁয়া সদকা গইজ্জে যদি আজিরা লই, সর্বোচ্চ 200, 300, এর চেয়ে বেশি হনে কি খরচ ন গরে। ইল্লা মাশাআল্লাহ, কিছু কিছু আল্লাহর নেক বন্দা বন্দি অল আছে, হাইতো ন ফার, লইতো ন ফার। কিছু নেককার মাইয়াফুয়াইন অল আছে, জামাই একেবারে সাফ, কিছু খরচ ন গরে। শরীয়তর মাসালা অনুযায়ী, বেশি খরচ ন গরদ্দে অইলে ঘর ইয়ানর মাঝে আফত বালা মুসিবত অক্কল আইয়নর সম্ভাবনা বেশি। এহতল্লাই হঅদে জামাই বেশি চিটিং মারহা অইলে, ও মাইয়াফুয়া, তুই ফাইল্লে মাঝে মাঝে খরচ তুই গরি ফারিবি, তোরে এজাজত দিয়ি। আল্লার রাস্তার মাঝে তুই অইলে গরিস সদকা। যদিও জামাইর এজাজত ছাড়া বউয়ে জামাইর সম্পদর মাঝে আত দঅনর কি নাই, অনুমতি নাই। শরীয়তর মাসালা অনুযায়ী জামাইয়ে এজাজত দিলে দি ফারে দে। জামাইয়ে এজাজত দিলে মাইয়াফুয়ার অর গুষ্টি, বউর গুষ্টি, ইনরে কি দি ফারে দে? সদকা হায়রাত গরিত ফারে, হাদিয়া তোহফা দিত ফারে। কিন্তু যে জামাই ছাট হরচ ন গরে, আতর ছেরত্তুন ফানি বাইর ন অন হদুয়া, আতর তলাত্তু কি বাইর ন? অঁলর ছেরত্তু ফানি উদ্দু বাইর ন। এন্দিল্লা কিছু দুনিয়ার জমিনর মাঝে ফইসা হরচ ন গরে দে ছাট মানুষ আছে না নাকি নাই যে? ইতারারে আল্লাহ সুযোগও দেয় দে। কেনে কেনে তোয়ান গরো বানা ইতারারে। আল্লাহ তারারে তোয়ান গরো বানা। আইল্লা মজুর গৌরাই দে উনরে এক কুমত্তত বড় ডেকচিলে রাঁধিয়েরে আইদ্দা হাইল্লা ফইয্যন্ত চালাই যাগই দিবো। মুলা, বাইয়ন, টমাটো দি মাছ তোয়াইনে হওয়ান গরিয়েরে এক কুমত্তত কি হঅদে দুদিনর গৌরর হানা রাঁধি ফেলা দে। ইতারারে কেনে কেনে আল্লাহ আবার তত্তা ঘর বাঁধিবার সুযোগ গরি দে মাঝে মাঝে। ইতারারে আবার দোয়ানর মালিকও বানা। আল্লাহ মাঝে মাঝে সম্পদ দিয়েরে চা, ইবার আরো দি চাই, আরো দি চাই, আরো দি চাই, সদকা গরে নাকি ন গরে, একদিন বাক্কুর গরি ধরিয়েরে তত্তার ঘরত্তু লামাই, সুন্দর গরিয়েরে গোসল আসল দি সাদা হওয়ার পরে হড়ে পৌঁছাই দিবো আল্লাহ, কবরত পর্যন্ত পৌঁছাই। বাস, ইবার তত্তার ঘর খতম, বিল্ডিং খতম, দোয়ান খতম, ফুজ্জিয়াইন খতম, বেগ্গুন খতম। সাদা এক্কান কাপড় লই মানুষ ইবাত্তু হড়ে যা ফইজ্জে, কবরস্থানে যা। আরে এহন মউত বেশ আসান অই গিয়ই। মানুষ কেনগরি কেনগরি মরদ্দে অনরা দেইক্তো লাইগ্গন। কেনগরি কেনগরি মানুষ মরি যারগই দে, রমজান মাস যেদুন মানুষ এক্সিডেন্ট অইয়ে, যেদুন মানুষ মরি গিয়ে, আল্লাহু আকবার। মউত হদিয়ান হনিক্কারে হই ন আইয়ে। মউতে হনিক্কারে হবর দি ন আইয়ে, হবর দঅন ছাড়া মউত আই বাক্কুর গরি ধরে। যদিও আলামতর দ্বারা অনত্তু বুঝি ফেলা ফরিবো দে, আঁর মউত আইস্যে ফাল্লা, আঁর হায়াত শেষ অই আইস্যে ফাল্লা। ইয়ান কিছু কিছু আলামতর দ্বারা অনত্তু বুঝি লন দরকার। চুল সাদা অই গিয়ই। হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালামর ফাঁচ আঙ্গুলর ছাবে মানুষত্তুন ফাঁচকান জিনিসর মাঝে নড়াচড়া দে। 1 নম্বর মাথা, এরফরে যাইয়েরে জিব্বা, এরফরে যাইয়েরে চোখ, এরফরে যাইয়েরে হান, এরফরে যাইয়েরে নাক, একে একে ফাঁচকান ফইয্যন্ত মানুষ মউতর তৈয়ারি লঅনর ফাঁচকান ফইয্যন্ত ইঙ্গিত দিয়ে কিতাবর মাঝে। আগে ফুনিতো ভালা গরি, এহন ভালা গরি ন ফুনে। অনত্তু মানি লওয়া ফরিবো দে, আঁর হায়াত শেষ অই যার ফাল্লা। আগে হত ফুনতাম, এহন আন খবর। আগে হত সুন্দর গরি দেখিতাম, এহন নাতি এব্বে মুন তোয়াইলে ফইয্যন্ত সৈয়দ আকবররে মাত আকবর হঅ, নূর মোহাম্মদরে দিল মোহাম্মদ হঅ, তুই দিল মোহাম্মদ নে? ও মারে, তুই এন্দিল্লা ন দেখস দিয়ে, আঁই তো তুই দেখস বুলি মনে গইজ্জিলাম কাকা। নাতি হঅ দেরিয়া, সময় ইন তোঁয়ারাত্তু ন আইবো। আঁরাইয়ো তোঁয়ারারে উ 1 মাইল দূরে, 2 মাইল দূরে থাকি দিলে তো দেক্কি দে, ন দেকি মত্ত চিনি ফাইজ্জি দে ইবা আঁর ফুতর নাতি। কিন্তু আজিয়া হাঁছে আই যনর ফরত ন দেকি। তখন তো বুঝা ফরিবো, চোখে এক সময় দেক্কিলাম, এহন ন দেখর। তইলে ইয়ান এক্কান হযরতে আজরাইল আলাইহিস সালাতু ওয়াস সালামে তোঁয়ারে ফাঁচ সিঙ্গেলত্তুন আরেক্কান সিঙ্গেল দিয়ে তোঁয়ার হায়াত শেষ অই গিয়ে। আগে আড্ডি চাবাই ফেলাইতো যে। শুধু অরিন আইনতো তো বাজারত যাইলে গুস্ত কিনিলে আরেক্কান অরিনা দেছে না, আড্ডিওয়ালা গুস্ত দেছে না। আড্ডি ন চাবাইলে গুস্ত হাইবার ন লাগিতো। আর এহন 2 দিন 3 দিন ইজাই বাদে নলা দিলেও, এ নলা ঝারিবল্লা আর জনর কি লাগে? বল লাগে, সুযোগ লাগে। আড্ডি এহন চাবাইবার আর সুযোগ নাই, গালত লই যাইবার হনো সুযোগ নাই। অনত্তু বুঝা ফরিবো, আজরাইল আলাইহিস সালাতু ওয়াস সালামে অনরে আরেক্কান সিঙ্গেল দিয়ে, এহন আর অনর দাঁতে হনো এক্কান জিনিস, হাড্ডি জিনিস চাবাইবার অনত্তু সুযোগ আর নাই। আগে তিতানি মিডা জিব্বা দিলে বুঝিত ফাইত্তাম। এহন জিব্বারে ভালা গরি ওয়াশ গরি আইলিও, কি হঅ দে, অরি তেল নাইজ্জল তেল দিয়েরে ডলি ডলিয়েরে ফরিষ্কার গরি ফেলাইলিও, হাইস্যা বন্দি ফুজি ফেলাইলিও, তারফরেও তিতানি মিডা অন ন ফান। অনত্তু বুঝা ফরিবো, হযরত আজরাইল আলাইহিস সালাতু ওয়াস সালাম অনরে আরেক্কান সিঙ্গেল দিয়ে, ও বন্দা, তোর হায়াত শেষ অই গিয়ে, তুই এক্কা এহন হুঁশিয়ার থাক। এভাবে মানুষ দুনিয়ার জমিনত্তুন আস্তে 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 দুনিয়ার জমিন ত্যাগ গরি আখেরাতর ময়দান ফইয্যন্ত ফোঁছে, কবর ফইয্যন্ত ফোঁছে। আরে, সামান্য ঘটনা, মাহে রমাদানুল মুবারকের মধ্যে দিলে বরদাস্ত ন অয় দেন দিলে অ্যাক্সিডেন্ট। এক ফরিবারর নতুন বউ, নতুন জামাই সহ গাড়ির মধ্যে একেবারে 12 জন একসাথে দুনিয়ার জমিনত্তু অ্যাক্সিডেন্ট অই মারা গিয়ে। মা দে বাফর দিলে বরদাস্ত গরিত ফারিবো হনোদিন? নতুন বউ, নতুন বউ গাড়ির উঅরে অ্যাক্সিডেন্ট অই জামাই সহ, জামাই আরো আলেম। ইবার মা বাফর দিলে কেনগরি বরদাস্ত গরিবো? ইবার ফাইজ্যা মাইনষে কেনগরি বরদাস্ত গরিবো? নতুন বউ দুনিয়ার জমিনত্তুন এক গাড়ির মাঝে মারা গিয়ে দে, ইবা মারা যঅনর ফরে লাশ হাসপাতালত ঢুকান, আর হাতর মাঝে গহানা, হাতর হারু, নাকর হানফুল, হানর ফুল, নাকর ফুল। এরফরে যাইয়েরে কি হঅদে গলার মাঝে চেইন দিয়ে দে, গলার মাঝে হার দিয়ে দে, ইন বেগ্গুন ডাক্তর অক্কলে নতুন বউঅর হঅরর উঅরে তুলি দিয়ে, তহন ফেসবুকত লেখেদ্দে সাংবাদিক অক্কলে, হায়রে, আল্লাহ ডাক দিলে এন্দিল্লা বিয়ার দিন ফইয্যন্ত নতুন দুলা, নতুন দুলি একসঙ্গে গাড়িত বইয়োরে স্বর্ণ যিন মহরানা ধরিয়োরে হাতত দিয়ে, ঠেঙত দিয়ে, গলাত দিয়ে, নাকত দিয়ে, হানত দিয়ে, ইন ফইয্যন্ত বেগ্গিন খুলি যে হাতর মাঝে মেহেদি লাগাইয়ে, ওই মেহেদি ফইয্যন্ত সুন্দর গরি দেহা যার, মরি গিয়ে দে মাইয়াফোয়ার হাতর মাঝে। এ নতুন বউ, প্রথম দিন নতুন বউ জামাইর সাথে রাত যাপন গরিবার সুযোগ ন অয়, নতুন বউঅর রাঁধা হাইবার সুযোগ ন অয়। আল্লাহ চাইলে এন্দিল্লা প্রথম দিনেও আল্লাহ দুনিয়ার জমিনত্তুন বিদায় গরনর মালিক একমাত্র আল্লাহ, আল্লাহ ফারে। আল্লাহ চাইলে ফারে নাকি ন ফারে যে? হায়াত মউতর হনো কি নাই যে, বিশ্বাস নাই। এ হালতর মাঝে আঁরা যদি হই, এ রমজানর মাঝে সদকা গইজ্জি, আল্লাহ হায়াতে বাঁচাই রাখে দে অইলে আইদ্দে মাসর রমজানর মাঝে, আইদ্দে বছরর রমজান মাসে কি গইজ্জুম, সদকা গইজ্জুম। এন হই হইয়েরে মেরা মোহতারাম দোস্ত বুজুর্গ, আগামী বছর আবার আল্লাহ হায়াতে রাখে দে অইলে গইজ্জুম এন হইয়েরে যদি সদকা গরা বন্ধ গরি দঅ দে অইলে, যে সদকারে আল্লাহর নবী খুশির দিন খুশি শুরু গরিবার আগে আগে সদকা দিয়োরে খুশি জাহের গরিবল্লা হয়, এ সদকা ইয়ানরে যদি আগামী এক বছর ফইয্যন্তল্লা যদি এন্তেজারত থাকি যারগি দে অইলে, অপেক্ষাত থাকি যারগি দে অইলে, ও বন্দা, অনরে অনে বুঝিয়োরে, অনরে অনে চিন্তা গরি জানি ফুনিয়োরে, অনে আল্লাহর বন্দা, অনে নিজর খুশিরে অনে মেডির তলে দাফন দের ফান ন নে? মানুষ সবসময় ফেরেশানিত থাকন, ইয়ানো ইমানি তাকাজা নয়। সবসময় আশাত থাকন, ইয়ানো ইমানি তাকাজা নয়। আল ইমানু বাইনাল খাউফি ওয়ার রাজা। মানুষ কামেল ইমানদার, শুধু হাঁদাত থাকে, ইবা কামেল ইমানদার নয়। শুধু আশাত থাকে, কামেল ইমানদার নয়। শুধু হাঁদাত থাকে দে, ইবার ভিতরেও কামেল ইমান আছে দে ইয়ানর ফরিচয় নয়। শুধু হাঁদাত থাকের মানি, ইবার সবসময় ফেরেশানি, সবসময় অশান্তি। ইবার ভিতরে হনো খুশি নাই, হনো শান্তি নাই। অথচ আল্লাহ তাআলা ইবারে এক ঢাহাত্তুন এক ঢাহাত্তুন, হয়েক ঢাহাত্তুন আল্লাহ খুশির সময় দিয়ে নাকি ন দে যে? সবসময় যদি অনে হাঁদানি বান ধরি থাকন, সবসময় হাঁদাত থাকন, হ্যাঁ, রাইতে নিজর বিবির লই ঘুম যন দে, এডি যদি ফেরেশানিত থাকন দে অইলে, বউ তার ফরদিন উডি ধাইবো নাকি ন ধাইবো? মানুষ ইবার কোয়ালর মাঝে আরা জীবনল্লা দুঃখ লেখি দিয়ে ফাল্লা আল্লাহ তাআলা, এন হই ন ধাইবো? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফর্দানশীন মা বোনাইন অল, আঁই এদ্দে অনত্তু যদি শান্তি তোয়াইতো মনে হঅ দে অইলে, শান্তির সাথে জীবন হাডাইতো মনে হঅ দে অইলে, হনো হনো সময় মোমেন মোমিনাত অক্কলত্তুন ফেরেশানির সময় আয়ে, শান্তির সময় আয়ে। হনো হনো সময় মোমেন মোমিনাত অক্কলর উঅরে, মাথার উঅরে মুসিবতর খবর আয়ে, শান্তির খবর আয়ে। শান্তির সময় শান্তি আর অশান্তির সময় অশান্তি প্রকাশ গরন, ইয়ান এক্কান ইমানি তাকাজা। ও দুনিয়ার মোমেন মোমিনাত অক্কল, মুসলমানর মাইয়াফোয়া মরতফোয়া, মুসলমানর জিন্দেগির মাঝে শান্তি হঅ দে ইয়ানরও জরুরত আছে, অশান্তি হঅ দে ইয়ানরও জরুরত আছে। সব সময় যদি অনে আশাত থাকন দে অইলে, আল্লাহ তাআলা কোরআনে কারীমর মধ্যে ফরমার, "فليضحكوا قليلا وليبكوا كثيرا"। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ন হাসিবল্লা মানা গইজ্জে দে ন। আল্লাহ হদ্দে, ও বন্দা, তোর আঁশানি যিয়ান আছে, ইয়ানরে এক্কা হমাই দ। ন হাসিবল্লা হদ্দে ন, আঁশানিরে এক্কা হমাই দিয়রে রাকেন হয়। তইলে আয়াত দ্বারা বুঝিত ফারিদ্দে মেরা মুহতারাম দোস্ত বুজুর্গ, আঁশন্নান হনো হারাম দে নয়, আঁশন্নান হনো ইমানর মুখালফতি তাকাজা ন। বান্দাত্তুন হনো হনো সময় আল্লার নিয়ামতর হতা মনত উডিয়রে মুখ দিয়রে আঁশি বাইর গরন, হনো হনো সময় জাহান্নামর হতা মনত উডিয়রে বান্দা ইবার চকত্তুন চকর ফানি বাইর গরন, ইয়ান এক্কান ইমানি তাকাজা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আঁই দোনে যদি আঁর জিন্দিগির যদি শান্তিগান যদি আঁই তালাশ গরিবল্লা চাইদ্দে অইলে, আল্লার নবীর হাদিস অনুযায়ী, অনত্তুন যেদ্দুর তাকত আছে, যেদ্দুর সুযোগ আছে, যেদ্দুর সামর্থ্য আছে, ইন লইয়রে 10 টিয়া ফাইলে 10 টিয়া, 5 টিয়া ফাইলে 5 টিয়া, আল্লার রাস্তার মধ্যে মোহতাজ অল যারা আছে, মোহতাজ এহতিয়াজওয়ালা যারা আছে, এন্দিল্লা গরিব মিসকিন ফকির অক্কলরে যদি হার হালতর মাঝে অনত্তুন যেদ্দুর আছে এদ্দুর দিয়রে সহযোগিতা গরন দে অইলে আল্লাহ তাআলা অনর দিলর মধ্যেও আল্লাহ তাআলা শান্তি নাজিল গরিবো, আলহামদুলিল্লাহ। তইলে ঈদর দিনর প্রথম তালিম অইলদে, ঈদর দিন আঁরারে কি শিক্ষা দিয়ে, কি তালিম দিয়ে, প্রথম সবক দিয়ে দে, ও বন্দা, শুধু রমজান রমজান ন, শুধু ঈদর দিন ঈদর দিন ন, একেবারে বছর শেষ অওয়া পর্যন্ত, আগামী বছর আল্লাহ হায়াতে বাঁচা রাখিলে, তোঁয়ার কোয়ালর মাঝে যদি রমজান দিয়ে দে অইলে, রোজা রাখিবার সুযোগ দিয়ে দে অইলে ভালো, আর না হয় যেন তোঁয়ার সদকার সিলসিলা জারি থাকে ফান, তুঁই নিয়মিত যেদ্দুর ফারো, এদ্দুর আল্লার রাস্তার মাঝে কি গরাত থাকিবা? সদকা গরাত থাকিবা। ফাইজ্জুম না ইনশাআল্লাহ? ঈদর দিনে কি তালিম দিয়ে আঁরারে? ফইলা সাতর মাঝে আল্লার রাস্তায় কি গরন? সদকা গরন। আজিয়া আল্লার রাস্তার মাঝে সদকা গরি দে হন এক বন্দা আছে না, চাই দেখি তো, 5 টিয়া, 10 টিয়া, 100 টিয়া, 20 টিয়া, 30 টিয়া, আল্লার রাস্তার মাঝে সদকা গরি দে হনো মানুষ আছে না, একটু দেখি তো, এদুন মাইনষর ভিতরে। তাহলে আর হনো গরিবো দে সদকা? কাসিম হুজুর গইজ্জে বলে। হড় গইজ্জন দে? 10 টিয়া। রাস্তাত ফথর মাঝে ফকির মিসকিন ফাইন দে তারে দিয়ে আইস্যন নাকি ঘরর বউরে দিয়ে আইস্যন দে? মাশাআল্লাহ। মসজিদে নেইলে দিয়ে হদ্দে। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, হায়াতে থাকিতে সদকার রাস্তা যিয়ান আছে বন্ধ ন গরিবা, সব সময় জারি রাখিবা। অনে যে তরিকায় সদকা গইজ্জন, মন দিল ফ্রেশ গরি, আল্লাহ এন্দিল্লা ফ্রেশ রাস্তা দিয়ে অনরে সম্পদ মিলাই দিবো, আলহামদুলিল্লাহ। হাদিসের মধ্যে আছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আম্মাজান হযরত অলর ভিতরে এক বিবি নিজর স্বামী এন্তেকাল অনর ফরে রসুলর নেকার তলে আইস্যে। তো রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ফরমার, ইয়া রাসূলুল্লাহ, আঁই উগ্গুয়া দোয়া বেশি বেশি ফইজ্জি, এই দোয়ার ওয়াসিতায় আল্লাহ তাআলা আঁর নসিবর মধ্যে অনর মতো এত শ্রেষ্ঠ নবী, সমস্ত নবী অলর নবী, আখের জামানার নবী, পৃথিবীর সমস্ত নবী অলর নবী, খাতামুন নবী, যিবার ফরে হনো নবী নাই, এন্দিল্লা উগ্গুয়া বড় হাস্তি আল্লাহ তাআলা আঁর নসিবত লেইক্কে, আলহামদুলিল্লাহ। অদে আঁই উগ্গুয়া দোয়া বেশি বেশি ফইত্তাম, আঁর স্বামী এন্তেকাল অনর ফরে। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন একবার। আল্লাহুম্মা আজিরনি ফি মুসিবাতি ওয়াখলুফ লি খায়রাম মিনহা। অদে আঁই এ দোয়া বেশি বেশি ফইজ্জি, আল্লায়ে আঁরে দোয়ার বরকতে আল্লার নবীর নেকার তলে আইবার সুযোগ অইয়ে, আলহামদুলিল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এই বিবি দুনিয়াত্তু এন্তেকাল, স্বামী এন্তেকাল অনর ফরে দোয়া ইবা বেশি বেশি ফইত্তো। দোয়া ইবার তরজমা, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন মানি তো আল্লায় দুনিয়ার জমিনর মাঝে মানুষ সৃষ্টি গইজ্জে, আল্লাল্লা বুলি আঁরা জীবন হারাইয়ি, এহন আল্লার মিক্কা মুতাওয়াজ্জু অইয়ি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আঁরা বেগ্গুন আল্লাল্লাই, আল্লার মখলুক, আল্লার এবাদত গরিবল্লা আল্লাহ তাআলা দুনিয়ার জমিনর মাঝে আঁরারে সৃষ্টি গইজ্জে, ফয়দা গইজ্জে, বেগ্গুন আল্লাল্লাই, যিন গইজ্জে বেগ্গুন আল্লাল্লাই। এহন যারগই দে হইক্কা, অদে আল্লার মিক্কা। আল্লাহুম্মা আজিরনি ফি মুসিবাতি। আল্লাহ, আঁই যে মুসিবতত ফইজ্জি, এই মুসিবতর মধ্যে অনে আঁরে মুসাআদা গরো, সহযোগিতা গরো, এই মুসিবতর আঁরে বদলা দঅ, আঁরে সবরর শক্তি দঅ, এই মুসিবতর উঅরে আঁরে সবর গরিবার শক্তি দঅ। ধৈর্য ধরিবার তাকত দঅ। واخلف لي خيرا منها। আঁই যে জিনিস হারাইয়্যি, তাত্তিন আর এক্কান ভালা জিনিসর আঁরে মালিক বানাই দঅ। সুবহানাল্লাহ। স্বর্ণ হাজাইয়্যো, দামি জিনিস হাজাই ফেলাইয়্যো, আল্লার হাঁছে দোয়া বেশি বেশি ফরিবা। إنا لله وإنا إليه راجعون. اللهم أجرني في مصيبتي واخلف لي خيرا منها. যিয়ান হারাইয়্যি, ইয়ানত্তুন আর এক্কান বেশি দামি জিনিস আল্লাহ তুঁই আঁরে কি দঅ? মিলাই দঅ। এই দোয়া ইন যদি বারবার, বারবার ফরাত থাকে দে অইলে, আল্লায় তোঁয়ার দিলত্তু ফেরেশানিরে দূর গরি, আল্লায় তোঁয়ারে ইয়াত্তুন এক্কান দামি জিনিসর মালিক বানাই দিবো ইনশাআল্লাহ। বলে দে, আঁর স্বামী দুনিয়াত্তু এন্তেকাল অনর ফরে, আঁই এই দোয়া বেশি বেশি ফইত্তাম, আল্লায় একেবারে আঁরে জগৎ বিখ্যাত নবী, পৃথিবীর সমস্ত নবী অলর নবী, খাতেমুন নবী, সাইয়্যিদুল আম্বিয়া, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বউ বনিবার কি গরি দিয়ে? সুযোগ গরি দিয়ে, আলহামদুলিল্লাহ। দে এই মুসিবতর সময় ইন কি গরাত থাকন? বেশি বেশি, বেশি বেশি ফরাত থাকন, যেন আল্লাহ তাআলা তোঁয়ারে ইয়াত্তুন আর এক্কান ভালা জিনিস কি দে, মিলাই দে, দিলত্তু ফেরেশানি দূর গরি দে। এহাদল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন, আল্লার রাস্তার মধ্যে যদি আঁরা বেশি বেশি দান গরাত থাকি, সদকা হায়রাত গরাত থাকি, এক্কান জিনিস হারি গিয়ই, জিনিস ইয়ানর বদলা যেন আল্লাহ আর এক্কান দামি জিনিস মিলাই দে ফান। আঁরা রমজান হারাই ফেলাইয়্যি, এ রমজানর ফরবর্তী জীবন যুন আছে, ইনর মাঝেও আল্লাহ তাআলা রমজানর মতো শান্তি নাজিল গরা ফান, যেন আঁরা বেশি বেশি সদকা গরাত থাকি, ইয়ান অইলদে রমজানর ফরে ইদে আঁরারে ফইলা সাতর মাঝে সবক দিয়ে। এরফরে 2 নম্বর সবক, ঈদর নামাজ ফরিবল্লা আঁরা বেগ্গুন মাঢত গিয়ি। মাঢত যাইয়েরে বেগ্গুনে কি আদায় গইজ্জি যে? নামাজ আদায় গইজ্জি। আল্লাহ পাক রব্বুল আলামিনে কুরআনে কারীমর মধ্যে ফরমার, إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. আল্লার নবী দুনিয়ার জমিনর মধ্যে আল্লার নবীত্তুন যদি মরত ফোয়াইন অদ্দে অইলে 1 বছর, 2 বছর, 2.5 বছর, 3 বছরর মাথার মাঝে মরত ফোয়াইন দুনিয়ার জমিনত্তু এন্তেকাল অই যাইত অয়। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লার নবীত্তুন মরত ফোয়াইন্দর সিলসিলা যেঁত্তে জারি ন থাকের, দুনিয়ার জমিনত্তুন গুরা থাইতে মারা যার। তহন মক্কার জমিনর বড় বড় কাফের অলে আল্লার নবীরে শরম দের, "ও মুহাম্মদ, তোঁয়ার ফিছনে ফিছ নাই, তোঁয়ারে মারদ্দে অইলে সুরইয়া নাই, তোঁয়ার ফক্কে হনো কিয়ে হইয়া নাই, মাতইয়া নাই। তোঁয়ার ফিছনে ফিছ নাই। মেম্বার সাহেব দুনিয়ার জমিনত্তু এন্তেকাল ফরমাইয়ে দে অইলে বা মেম্বারি যদি চলি গিয়ে দে অইলে মেম্বারর ফোয়া মেম্বারি তিয়া। আর চেয়ারম্যানর ঘরর মধ্যে ফুজ্জিয়াইন থাকে দে অইলে চেয়ারম্যানর ফোয়া চেয়ারম্যানি তিয়াইবল্লা চা। জিম্মাদারর ফোয়া জিম্মাদারি লইবল্লা বুলিয়রে তৈয়ারি ল।" তহন বাবার সিলসিলা জারি থাকে, মেম্বারর সিলসিলা জারি থাকে, চেয়ারম্যানর সিলসিলা জারি থাকে। উক্কাডার ফোয়া উক্কাডা, সেক্রেটারির ফোয়া সেক্রেটারি যদি অদ্দে অইলে সেক্রেটারি তার ঘরত্তুন বাইর ন। উক্কাডার জিম্মাদারি তার ঘরত্তুন বাইর ন, মেম্বারি জিম্মাদারি তার ফ্যামিলিত্তুন বাইর ন, চেয়ারম্যানি জিম্মাদারি তার ফ্যামিলিত্তুন বাইর ন। এন হইয়েরে মানুষ অলে গর্ব গরিত ফারে, ফখর গরিত ফারে, তকব্বুরি গরিত ফারে, আঁর ঘরত্তুন মেম্বারি যিয়ান আছে ইয়ান হনো ঘরর মাঝে যাইতো ন দি। ইয়া নবী মুহাম্মদ, দুনিয়ার জমিনত্তুন এন্তেকাল অনর ফরে, ইবাত্তুন যদি মরত ফোয়াইন থাকে দে অইলে নবুয়তর দাওয়া গরিত ফারিবো, নবী দাওয়া গরিত ফারিবো। নবীর ফোয়া হইয়েরে মানুষ অলে সম্মান গরিবো, বাবার স্মৃতি বাকি থাকিবো, বাবার ঐতিহ্য বাকি থাকিবো, বাবার দেওয়া সম্পদর সিলসিলা জারি থাকিবো। বাফে জারি গরি গিয়ে দে, বাফে চালু গরি গিয়ে দে, এ তরিকা ইন চালু থাকিবো। যদি ফুজ্জিয়ান যদি ন থাকে দে অইলে, মরতফোয়া যদি ক্ষমতা লইয়া যদি ফিছত্তুন হনো কিয়ে ন থাকে দে অইলে, মানুষ ইবার নাম নিশানা যিয়ান আছে ইয়ান নষ্ট অই যাইবো, জানো না? ও দুনিয়ার মোমেন মোমেনাত অল, যারা নবীর উঅরে ঈমান আইন্নো, যারা নবীরে মুহাম্মদ হইয়েরে মানি লইয়ো, হারে মুহাম্মদ হইয়েরে মানি লইয়ো, এন নেতা বানাই লইয়ো, যে নেতার হনো ফিছনে নেতা নাই, হনো ফিছ নাই, ইবা মরদ্দে অইলে তোঁয়ারার হন হালত অইবো, তোঁয়ারার হন ফেরেশানির হালত অইবো। ইবা মরদ্দে অইলে ইবার তরিকা ইয়ানরে ধরি রাখনর মতো হনো মানুষ নাই। মরতফুয়া যিবা, ইবা বলে সাথে সাথে মারা যা। হয়েক বছর ফরে যেত্তে মারা যা, এত্তে কাফের অলে আল্লার নবীরে এলজাম ইয়ান দি দিয়েরে শরম দে, তোঁয়ার ফিছনে ফিছ নাই, কিছু নাই, দুম্বরি দা আলে ছাড়া কিছু নাই। তহন আল্লার নবী একটু একটু কি অইয়ে, ফেরেশানি। হায় রে, আসলে তো অই ফাল্লা, ফোয়াইন সোয়াইন থাকিলে, হ্যাঁ, বাহাদুরি দেহাইত ফারে, ফোয়াইন সোয়াইন থাকিদ্দে অইলে সিলসিলা জারি থাকিত ফারে। আঁরে মক্কার কাফের অক্কলে এনগরি ফেরেশানি দেহাদ্দে, আঁর মরতফুয়াইন বেগ্গুন মারা যা, স্বাভাবিক বশর হাইসিয়তে, বশরিয়ত হাইসিয়তে, ইনসান হাইসিয়তে, মানুষর তো দিলর মাঝে উগ্গা ধাক্কা লাগিবো নাকি ন লাগিবো? ফেরেশানি লাগিবো নাকি ন? যেকে যেকে শরম দিলে, তোঁয়ার ফিছনে ফিছ নাই, কিছু নাই, এন হঅর দিলে এক্কা অশান্তি লাগিবো নাকি ন লাগিবো যে? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, এ অশান্তি দূর গরিবল্লা, ফেরেশানি দূর গরিবল্লা আল্লায়ে আয়াত দনল্লাই কি তরিকা দেহাই দিয়ে হইত ফারনে? আল্লার নবীরে হঅদ্দে, ও নবী মুহাম্মদ, ফেরেশানি ন অইয়ো, অশান্তি ন অইয়ো। আঁই তোঁয়ারে এন উগ্গুয়া ফানির হৌজর মালিক বানাই, ফানির টেবর মালিক বানাই, ফানির কুয়ার মালিক বানাই, যে কুয়াত্তুন ফানি হাইবল্লা শুধু মুমিন মুমিনাত ন, সারা দুনিয়ার মখলুকাত অল বেগ্গুন এ কুয়াত্তুন ফানি হাইবল্লা মুহতাজ বনিবো। সুবহানাল্লাহ। এন উগ্গুয়া কুয়া আঁই অনে নবী মুহাম্মদরে দান গরির, যে কুয়ার নাম অইলদে হাউজে কাউসার, إنا أعطيناك الكوثر। তোঁয়ারে আঁই হাউজে কাউসার দিলাম, আর ফেরেশানি ন অইয়ো, অশান্তি ন অইয়ো। এরফরে তোঁয়ার ফেরেশানি দূর অইবল্লা আঁই তোঁয়ারে কি হইদ্দে হইত ফারনে? فصل لربك وانحر। শুকরিয়াত্তাই তুঁই কুরবান আদায় গরিবা আর নামাজ ফরিবা। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলা হযরত মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মনর ফেরেশানি, অশান্তি দূর অইবল্লা আল্লাহ তাআলা শিক্ষা দেদ্দে, ও নবী মুহাম্মদ, তুঁই এক্কা ঈদর নামাজ আদায় গরো। তাইলে বুঝিত ফারিন দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, নামাজ যিয়ান আছে, ইয়ান এন এক্কান এবাদত, যে নামাজর ভিতরে আল্লাহ তাআলা মুমিন মুমিনাত অক্কলর অশান্তি দূর অনর ওষুধ রাইক্যে, আলহামদুলিল্লাহ। আল্লার নবীর মতো এত বড় হাস্তি নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফইজ্জন্ত ফেরেশানি দূর অইবল্লা, অশান্তি হাডি যাইবল্লা যদি নামাজর তালিম দিয়ে দে অইলে দুনিয়ার মুসলমান, আঁই দনে যদি নামাজর মাধ্যমে যদি, আঁই দনে যদি খুশি জাহের গরিবল্লা যদি এহন অইতে লইয়েরে মন তৈয়ার গরি ফারিদ্দে অইলে, তাইলে ঈদর দিনে আঁই দনরে নামাজ দিয়েরে খুশি জাহের গরনর তরিকা আল্লায়ে দেহাই দিয়ে দিয়া, আঁই দনে মানি লইলাম, আলহামদুলিল্লাহ। এহতল্লাই ঈদর দিনত্তুন অনে কি হাসিল গরি ফাইজ্জো, অনরে ঈদর দিনে কি তালিম দিয়ে, অনত্তুন হোয়া ফরিবো। দুসরা নম্বরর মধ্যে ঈদর দিনত্তুন আঁই নামাজর মাধ্যম দিয়েরে খুশি জাহের গরে দিয়ান আঁই তালিম হাসিল গরি ফাইজ্জি। এহতল্লাই আঁই মরন ফইজ্জন্ত আঁর হায়াতে আল্লাহ তাআলা যতদিন রাইক্যে, ততদিন আঁই অশান্তি লাগেদ্দে অইলে, ফেরেশানি লাগেদ্দে অইলে, সাহাবায়ে কেরাম অক্কলর মতো জায়নামাজ বিছাইয়েরে, অজু বানাইয়েরে, দুই রাকাত নামাজ ফরিয়েরে শান্তি তোয়াইবল্লা রেডি অই থাকি, আলহামদুলিল্লাহ। শান্তি হডে দে? নামাজর ভিতরে। হডে দে? নামাজ ফইল্লে গা ফাতল অ নাকি ন যা? মাথার অত্তুন ফুজা লামাই দিয়ে হন নাকি ন যা? যারা নামাজ ফরে তারাত্তুন ফুছার গরি চাইয়ো। আল্লায় তারার দিলর মধ্যে কি শান্তি, কি খুশি রাইক্যে, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে এ নামাজর মাধ্যম দিয়রে খুশি তালাশ গরিবল্লা, নামাজর মাধ্যম দিয়রে ফেরেশানি অশান্তি দূর গরিবল্লা আল্লাহ আঁরারে তৌফিক নসিব ফরমউক্কা। ক নম্বর কি দিয়ে? খুশি কি দিয়রে তো এমনি 1 নম্বর সদকা, 1 নম্বর কি দি? সদকার ভিতরে আল্লাহ কি রাইক্যে? খুশি রাইক্যে। ঈদর দিন খুশি হদ্দে না? ঈদর দিন বিন্না সঅরে সদকা গরনর মানা কি? আল্লাহ এ সদকার ভিতরে কি রাইক্যে? খুশি রাইক্যে। 2 নম্বর নামাজ, নামাজর মাধ্যম দি আল্লাহ কি রাইক্যে? খুশি রাইক্যে। এরফরে নামাজ ফইজ্জি দে আঁরা কি ঘরর মাঝে একা একা, নাকি মসজিদত একা একা ফইজ্জি, নাকি জমাতর সাথে ফইজ্জি দে? মেরে মুহতারাম সহোদরগণ, আল্লাহ হদ্দে, "واعتصموا بحبل الله جميعا ولا تفرقوا।" আল্লাহর আল্লাহর ধর্ম, আল্লাহর দ্বীন, মুসলমানর ধর্ম, দ্বীনরে অনে, দ্বীনর রশিরে, দ্বীনর কুঁড়িরে, দ্বীনর রশি যিয়ান আছে ইয়ানরে মজবুতর সাথে ধরি রাখিবা। কিতাবত ফরমাদ্দে, মারির দাঁতে হঁঅরি ধইল্লে যেন্দিল্লা চাপ দিয়রে ধরা যা, মোমর দাঁতত্তিন আরো, এন্দিল্লা মারির দাঁতে হঁঅরি ধরে ফান গরিয়রে ধর্মর রশি যিয়ান আছে ইয়ানরে ধরি রাখিবা। কেনগরি ধরি রাখিবা? এক আতর দলে তিনজনে কাফের যদি টানের দলে একজন মুসলমানরে টান দিয়রে লই যাই ফারিবো না নাকি ন ফারিবো? আর কাফের যদি 10 জনর দলে, মুসলমান যদি 12 জনর দলে, মুসলমানর রশি ধরা শক্ত অইবো না নাকি ন অইবো? এতল্লাই শরীয়তর মসলা, ও দুনিয়ার মোমেন মোমেনাত অক্কল, যদি অনরত্তুন জাগা ন থাকনর হারণে, জাগা ছুড়নর হারণে, অনে ঈদর নামাজ যিয়ান আছে, ইয়ানর এক্কান বড় সুন্নত, ময়দানর মাঝে তাবু টাকিয়রে, ময়দানর মাঝে সৌন্দর্য জাহের গরিয়রে, পৃথিবীর জমিনর মাঝে মানুষ বেগ্গুন দেহা যাবান, কাফের অক্কলে দেখিয়রে ডরা ফান, মুসলমান বেগ্গুন ইত্তেফাক ইত্তেহাদর সাথে আছে। ইদুন কেন মুসলমান এক জাগার মাঝে জমা অইয়রে খুতবা ফুনেদ্দে, ইমাম সাহেবর ওয়াজ ফুনেদ্দে, ইমাম সাহেবে বয়ান গরেদ্দে, বয়ান ফরের, ইমামে যেন হঅ, এন গরিয়রে চলেদ্দে, বেগ্গুন ইত্তেফাক ইত্তেহাদ আছে দে ন নে, এ মুসলমানরে আর কাফের অলে কিচ্ছু গরি ফাইত্তাম ন, সুবহানাল্লাহ। হয়তো মাঠত যাইয়েরে যেত্তে ঈদর নামাজ ফরিবা, তহন কাফের অক্কলে তোঁয়ারার দলরে দেখি, জমাতরে দেখি, কাফেরর দিলর মাঝে উগ্গা ডর ফয়দা অইবো, সুবহানাল্লাহ। এতল্লাই হদ্দে ঈদর নামাজ যদি সুযোগ অ, মৌকা অ, হদ্দে মাঠত যাইয়েরে ফরিবা। আর মাঠ ন থাকে দইলে মসজিদর ভিতরে ফরি দিলেও নামাজ আদায়। তবে কিন্তু জিম্মাদার অল, হেডমাজি হঅ, সাইডমাজি হঅ, ইনে যদি মশওয়ারা গরি এক্কান জাগা ডঁর মিক্কা থাকে দইলে তিন চাইর মাজির মানুষ একসাথে মিলি উগ্গা হক্কানি রব্বানি আলেম, সমাজর মাঝে ভোট দিয়রে যে আলেমরে ফছন্দ গরে, ভোট দিয়রে যে আলেমরে বাছাই গরে, এ আলেমরে দিয়রে, বুজুর্গ আলেম দিয়রে, হয়েক্কান মসজিদর মানুষ জাগা থাকে দইলে, গেরামি মুহতারিমিন হজরত অক্কল যারা আছে, অনারারে যারা বুকর তলে জাগা দিয়ে, ইতারা যদি অনারারে এক্কান ডঁর এক্কান জাগা বিল যদি বরাদ্দ দে দইলে, ঈদর নামাজ ফরিবাল্লা, হয়তো বেগ্গুনে মশওয়ারার সাথে এন্দিল্লা ডঁর জাগার মাঝে ঈদর নামাজ ফরনান আফজল, ইয়ান এক্কান বড় সুন্নত আদায় অইবো, আলহামদুলিল্লাহ। যদি ফারে দইলে মশওয়ারার সাথে ইয়ান এক্কান খুশি, যারাত্তুন ঈদর নামাজর খুশি, ঈদর এবাদতর সাথে খুশি, আল্লাহর এক্কান, আল্লাহর নবীর এক্কান বড় সুন্নত আদায় গরনর এক্কান দিলর মাঝে তমন্না আছে, ইতারাল্লা হতা ইনা। এলে মেরা মুহতারাম দোস্ত বুজুর্গ, ইয়ান বুঝাইবল্লা চাইদ্দে, ঈদর নামাজ যিয়ান আছে ইয়ানরে আদায় গরিবল্লা আইয়েদ্দে অনে ময়দানর মাঝে, মসজিদর মাঝে আইস্যি একা একা নামাজ ফইজ্জি দে ন। এ ঈদর দিনর নামাজ ইয়ানরে আইয়েদ্দে অনে বেগ্গুনে জমাতর সাথে ফইজ্জি নে নাকি ন ফরি? ইয়ানত্তুন আইয়েদ্দে অনত্তুন তালিম হাসিল গরা ফরিবো, আইয়েদ্দে অনত্তুন শিক্ষা লওয়া ফরিবো। ও দুনিয়ার মোমেন মোমেনাত অল, শান্তি একার ভিতরে ন, শান্তি একজনর ভিতরে ন, শান্তি মুনফরিদর ভিতরে ন, শান্তি হদ্দে ইয়ান আল্লাহ তাআলা জমাতর ভিতরে রাইক্যে, আলহামদুলিল্লাহ। ও দুনিয়ার মুসলমান অল, আইয়েদ্দে অনে যদি শান্তিত আইতো চাইদ্দে অইলে, সমাজ যদি শান্তির সমাজ বানাইবল্লা চাইদ্দে অইলে, এলাকা যদি শান্তির এলাকা বানাইবল্লা চাইদ্দে অইলে, একজনে মেহনত গরিয়রে এলাকারে শান্তির সমাজ বানাই ন ফারে, একজনে হষ্ট গরিয়রে শান্তির সমাজ, শান্তির সমাজ, এন্দিল্লা খুশির সমাজ উপহার দিন ন ফারে। বেগ্গুনে মিলিজুলি যদি ইত্তেফাক ইত্তেহাদর সাথে থাকে দইলে, আল্লাহ তাআলা এ ইত্তেফাক ইত্তেহাদর বরকতে জাগা ইয়ানর মাঝে আল্লাহ তাআলা শান্তি নাজিল গরিবো, আলহামদুলিল্লাহ। হদ্দে ঈদর দিনত্তুন তেসরা নম্বর যিয়ান তালিম হাসিল গইজ্জি আঁরা, এক জাগার মাঝে জমা অইয়েরে যে উদযাপন গইজ্জি, ঈদর নামাজ আদায় গইজ্জি, হদ্দে ইয়ানত্তু আঁরাত্তু বুঝা ফরেদ্দে, হার হালতর মাঝে ইত্তেফাক, ইত্তেহাদ, জমাইয়ত যদি অই থাকি দইলে, জমাতবন্দি অই থাকি দইলে, আল্লাহ এর ভিতরেও শান্তি রাইক্যে, আলহামদুলিল্লাহ। একা থাকনর মাঝে শান্তি আছে নাকি দে? অনে যদি একা একা বই থাকন, যে হনো জাগার মাঝে, হনিক্কালে মাতিয়ে ন ফাইল্লে, আঁসিয়ে ন ফাইল্লে, হতা হইয়ে ন থাকত দিলে, অনে শান্তি কি লইয়েরে হাসিল গরিবা? এত্তে আঁসিলে হইবো দে ফঅল। একা আঁসিলে ফঅল। ফঅলে এতে এতে হাসে দে। সুঙ্গসন হাসে দে, সুঙ্গসন হাসে দিবা ফঅল। এতল্লাই মেরা মুহতারাম দোস্ত বুজুর্গ, জমাতবন্দি অই থাকন, ইত্তেফাক ইত্তেহাদর সাথে থাকন, ইয়ান এক্কান মিল্লতর, কওমর, উম্মতর, জাতির এক্কান বেশি খুশির খুশখবরি, আলহামদুলিল্লাহ। তাইলে 1 নম্বর খুশি হড়ে তো যে সদকার ভিতরে, 2 নম্বর নামাজর ভিতরে, 3 নম্বর জমাতর ভিতরে, জমাতবন্দি অই থাকন, জমাতবন্দি অই থাকন। এরফরে 4 নম্বর আর এক্কান আমল গইজ্জে ঈদর দিন। ঈদর নমাজ ফরি যার যার রক্তর সম্পর্ক যেডে যেডে আছে, এডে এডে চাইতো গিয়ে নাকি ন যায় দে? অনরা ন যন? হদুন আছে এন্দিলা আরাম্মা মিক্কা ন যা। বছরর সময় তো ন যা দে ন যা। ঈদর দিন আইলেও ন যা। অদে এডে যাই কিছু মতন গাড়ি ভাড়া খরচ গরি ফেলা ফরে। বউত মানুষ অলে আছে। বউত মানুষ। কতায়ে তাল্লুক। রেহেমর রশি দড়ি হাড়ি দইয়া, রক্তর সম্পর্ক নষ্ট গরইয়া। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, ঈদর নামাজর 4 নম্বর তালিম, ঈদর দিনর 4 নম্বর তালিম, ঈদর দিনত্তুন আঁরা কি হাসিল গরি ফাইজ্জি? ঈদর দিন, ঈদর নামাজ শেষ গরনর ফরে বাবার কবরস্থানত যাইয়েরে বাবার কবর জিয়ারত গরনর ফরে, ফুতুইন্না থাকিলে ফুতুইন্নারে হাতত লই, মাইয়াফুয়া মরতফুয়াইন গুরা গুরা ফুয়াইন সুয়াইন থাকে দইলে হাতত লই, নানার বাড়িত, দাদার বাড়িত, বইন উগ্গুয়া হন জাগাত আছে, ভাই উগ্গুয়া হন জাগাত আছে, খালাতো ভাই, খালাতো বইন হন জাগাত আছে, এগানা গুষ্টি অল হডে হডে আছে, ইন বেগ্গুনর খোঁজ খবর লইবার লাগি নে নাকি ন যায়? ও দুনিয়ার মুসলমান অল, এ কুরবানর রোজার ঈদ, কুরবানর ঈদ, ঈদর দিনত্তুন আঁরা 4 নম্বর তালিম যিয়ান হাসিল গইজ্জি, মেরা মোহতরম বুজুর্গ। আঁই এদ্দে অনে নিজর এগানা গুষ্টি অক্কলর লইরে সাক্ষাৎ অইতে গিয়ে, রক্তর সম্পর্ক যারা আছে, তারার লই সাক্ষাৎ অইতে গিয়ে, صل من قطعك واعف عمن ظلمك وأعط من حرمك। অনে যিবায় অনরে মাহরুম বানাইয়ে, যিবায় অনরে ন দিয়েরে হাই ফেলার, ইবারে যদি অনে দিয়া চালু গরন দইলে, আর যিবা অনর লইয়েরে হতা হোয়া বন্ধ গরি দি ফেলাইয়ে, ইবার লই যদি হতা হোয়া শুরু গরি দন দইলে, অনর বইয়ে, অনর বইনে অনত্তুন হষ্ট ফাইয়ে দে এতল্লাই অনর লই সাক্ষাৎ গরা বন্ধ গরি দিয়ে, অনর ভাইয়ে অনত্তুন হষ্ট ফাইয়ে দে এতল্লাই অনর লই সাক্ষাৎ গরা বন্ধ গরি দিয়ে, অনর মা অনর নাম যিয়ান আছে ইয়ান ফইজ্জন্ত মুখত ন আনের, অনর ভাই, অনর বাবা, অনর নাম যিয়ান আছে ইয়ান মুখর মাঝে ন আনের, মেরা মোহতরম দোস্ত বুজুর্গ। এন্দিল্লা মা বাপ লই, এন্দিল্লা ভাই বইনাইন অক্কল লইরে যদি অনে সাক্ষাৎ গরন দইলে, আল্লাহ তাআলা অনর ইমানরে কামেল গরিবো দে গরিবো, আল্লাহ তাআলা অনর দিলর মাঝে এক্কান শান্তি হাসিল গরাই দিবো, আলহামদুলিল্লাহ। ন মাতে দে মানুষ ইবা, অনে ইবার লই মুলাকাত যদি দিয়ান হতা হই ফাইজ্জন দইলে, অনর দিলর মাঝে খুশি লাগে নাকি ন লাগে? মা ন মাতে, বাবা ন মাতে, বছর কে বছর। কুরবানর ঈদর দিন, রোজার ঈদর দিন যাই মারে চুবি দিয়ে, "অ মা, তুই ন মাতর দইলে আজি আঁই তোরে ছাড়ি দিতাম ন।" মায়ে ফোয়ার হালত দেখি ফোয়ারে খুশি গরি, "অ ফুত, আঁই তোরে মাফ গরি দিয়ান" হঅর দইলে, ফোয়ায় আট্টানি আসমান লগ ফাইবো ন লাগিবো? খুশি লাগিবো নাকি ন লাগিবো যে? তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, এই রক্তর সম্পর্ক যারা আছে, ইতারার সাথে সাক্ষাৎ, ভাইয়র সাথে, বইনর সাথে সাক্ষাৎ গরি যে খুশি হাসিল গইজ্জে, কিন্তু আঁই এদ্দে অনত্তুন তালিম লওয়া ফরিবো। ও দুনিয়ার মুমিন মুমিনাত অল, এগানা গুষ্টির সাথে শুধু বছরে বছরে তাল্লুকাত ন, যে হনো সময় অনত্তুন যদি ফুইসা থাকে দইলে মোবাইলর মাধ্যম দি, টেলিফোনর মাধ্যম দি, রথ থাকে দইলে আঁডার মাধ্যম দি, অনর এগানা গুষ্টির লইরে যদি অনে তাল্লুকাত থাকন দইলে, তাল্লুকাত রাখন দইলে, আল্লাহ তাআলা অনর শান্তিও রক্তর সম্পর্কর সাথে তাল্লুকাত রাখনর ভিতরে লুকাই রাইক্যে, আলহামদুলিল্লাহ। ঈদর দিন এগানা গুষ্টির সাথে সাক্ষাৎ গরি দিলর মনর খুশি হাসিল গইজ্জি, ফরাহাত হাসিল গইজ্জি, শান্তি হাসিল গইজ্জি। তাইলে বুঝা যাদ্দে আল্লায়ে রক্তর সম্পর্ক যুন আছে লই হামেশা তাল্লুকাত রাখে দইলে আল্লায়ে এডে মুমিন মুমিনাত অক্কলর শান্তি রাইক্যে, আলহামদুলিল্লাহ। হওয়ান তালিম যে আরেক্কান হই শেষ গরি দিম। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, ফর্দানশীন মা বইনাইন অল, ঈদর দিন সদকা গরনর হতা, নামাজ ফরনর হতা, জমাতবন্দি অই থাকনর হতা, এরফরে রক্তর সম্পর্ক লইয়েরে সাক্ষাৎ অনর হতা, ইন চাইরোয়ান এক্কানত্তুন আরো এক্কান বড় এবাদত, সুবহানাল্লাহ। এ এবাদত ইয়ানরে আঁই এদ্দে অনে ঈদর দিনে আঁই এদ্দে অনরে তালিম দেদ্দে বন্দা, রমজানর মাঝে অনে সদকায়ে গইজ্জিলা, রমজানর মাঝে অনে নমাজ আদায় গইজ্জিলা, রমজানর মাঝে অনর গরিব গুরবা অক্কলর খোঁজ খবর লইয়েরে অনত্তুন ফুইসা থাকে দইলে, অনর ভাই যদি গরিব দইলে, বইন যদি গরিব ফদ্দে অইলে, চাচা চাচি গরি ফদ্দে অইলে, ইতারার সাথে তাল্লুকাত জুড়াইবল্লা মোবাইলর মাধ্যমে সদকা খায়রাত জাকাতর টিয়া ফোঁছাই দিলাম। আর এক্কানা গুষ্টির সাথে সম্পর্ক রাখিলাম, এরা মোহতরম দুস্ত বুজুর্গ ফর্দানশীন মা বোনাইন অল। এ আমল যিয়ান রমজানর মাঝে গইজ্জিলা, ঈদর দিন আবার অনরে আমল ইয়ানর মাঝে শামিল গরাই। আঁই অনরে বলে বুঝার দি কি হইত ফারন না? রমজানত গইজ্জো দে আমল ইয়ান, ঈদর দিনে গইজ্জো মানি, এ আমল ইয়ানরে তুঁই সারা বছর তুঁই সিলসিলা জারি রাখো, সুবহানাল্লাহ। কেন লাভ অইবো মেরা মোহতরম দুস্ত বুজুর্গ? জবান দিয়রে আল্লাহ শব্দ বাইর গইজ্জি, আল্লাহরে ফালইয়া, আল্লাহরে খাবইয়া, আল্লাহরে মারইয়া, ইয়ান আঁই মুখ দিয়রে স্বীকার গইল্লাম। তবলিগিওয়ালা, তবলিগর সাথী, তবলিগত যাইয়েরে আল্লাহ হাবইয়া, ফালইয়া, মারইয়া, বেগ্গুনে স্বীকার গইল্লাম। অফিসিয়ালি মানুষ ইবা অফিসর মধ্যে স্বীকার গইজ্জে, এন হনো মুসলমান নাই যে মুসলমানে মুখ দিয়রে আল্লাহরে হাবা দে নয়, আল্লাহরে ফালে দে নয়, ইয়ান হইবো দে এন্দিল্লা হনো মুসলমান নাই। সাধারণ মুসলমান অইলেও ইবার মুখত্তুন বাইর অইবো দে আল্লাহ, আল্লাহরে হাবইয়া, আল্লাহরে ফালইয়া। কিন্তু মেরে মোহতরম দুস্ত বুজুর্গ, আমল দিয়রে ইয়ানরে বাস্তবায়ন ন গরনর কারণে, আমলর মাধ্যম দিয়রে মিল ন হাবনর কারণে, আঁই দে অনর মুখর এক হতা, আমলর আরেক হতা। মুখের দে আমলর সাথে যদি মিল ন থাকে দে অইলে, ইয়ান ধোঁকাবাজির লেস্টির মাঝে ফরি যাইবো। এ হতাল্লাই আল্লাহ হদ্দে, ইন্নাল্লাযীনা ক্বালু রাব্বুনাল্লাহ সুম্মাস্তাকামু। ও বন্দা, মুখ দিয়রে যিয়ান স্বীকার গইজ্জিলা, ইয়ান যদি অনর হাত দ্বারা, অনর আমলর দ্বারা, অনর হাজ হারবারর দ্বারা, লড়াচড়ার দ্বারা, অনর মুখর হতা ইয়ানরে যদি মিলাইত ফারো দে অইলে, রমজানর মাঝে হইলা যে মা বাফরে রাজি গরি ন ফারে দে ইবা ধ্বংস অই যাইবো এন হয়, ইয়ান তুঁই মানি লইলা, কিন্তু ইয়ান তুঁই আমলর দ্বারা যদি ন দেহো দে অইলে, নবীর নাম ফুননর ফরে দুরূদ শরীফ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ন ফরো দে ইবা হালাক অই যগ্গই, বয়ান।